ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาเตียนจ้องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ต๋อนบ่ายมาก็มาเปิดสถานี มาเปิดเคิงฮับหมุนคืนมา บางคนก็จึงอยู่หั้นน่ะเนาะ หลังจากจบรายก๋านของป้อน้อยทองคำหรือว่าหนุ่มผาช่อ จบลงไปก็มาต่อรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งต๋ามปกติก็จะเป๋นรายก๋านวันปุธนี่ของต้านพระครูอภิวัฒนวิกรม เจ้าของรายก๋าน และเปิ้นจะอู้จ๋าภาษาธรรมตอบปัญหาโตย ผู้ร่วมรายก๋านก็ต้านพระครูสุเมธธรรมเสวี แต่เนื่องจากว่าต้านตังสองนี่มีศาสนกิจเนาะ อาจ๋ารย์พระครูอภิวัฒน์ก็ติดธุระภาระเนาะ แล้วก็อาจ๋ารย์ต้านพระครูสุเมธธรรมเสวีก็ เปิ้นก็มีงานเข้าปริวาสกรรม ตุ๊เจ้าติมวัดติมวาจะมาก็ดูกะไล ก็เลยบ่สะดวกในก๋านจัด อาจ๋ารย์พระครูอภิวัฒนวิกรมก็เลยมอบหมายถวายเวลา หื้ออาตมาภาพเกล้ากระผมตุ๊ลุงหนานชัยวัฒน์ นาคเสโน เนาะ วัดพระธาตุดอยน้อย ก็มาบริหาร มาจัดรายก๋านแตนกั๋นไปก่อนเนาะ เพราะว่าจะออนไลน์ หรือว่าจะถ่ายทอดตี้ภาคสนามตังวัดม่อนฤๅษีก็มันก็ย่ำเถิงเวลาโตยอะนะ ศรัทธา ต๋อนนี้ก็ครูบาอาจ๋ารย์พระสงฆ์เปิ้นก็ก่ำลังจะสรงน้ำกั๋นจ้าอี้นะ เปิ้นจะรวมตั๋วก็ปวก 5 โมงบ่เนาะ ศรัทธาเนาะ อันนั้นก็เลยคั่นรายก๋าน เอาตุ๊ลุงออกรายก๋านไปก่อนนี่ก่ะนะ มาอู้มาจ๋า มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา นักศีลนักบุญตังหลายตี้อยู่กั๋นตังบ้านตังจองตังหอตังเฮือนนะ บางต้านบางคนก็ไปเยียะก๋านทำงาน อี่ป้ออี่แม่เขาเนี่ย สว เฮาก็บ่ไปไหน ก็อยู่หออยู่เฮือนก็ฟังรายก๋านไปนะ ก๋านงานบ่าเดี่ยวก็มีนักมีหลายศรัทธา งานวัดงานวา งานสังคม งานต่างๆ งานเจ้าบ้านเจ้าจอง ก็งานกีฬาตวย ช่วงเวลาช่วงเดือนธันวานี่ มกรานี่นะ งานจะถี่หน่อยเน่อศรัทธา เปิ้นจะถือกั๋นว่าส่งท้ายปี๋เก่าต้อนฮับขวัญวันปี๋ใหม่อี้นะ จะได้เปลี่ยน พ.ศ. ก็จะได้ฉลองปี๋ใหม่กั๋นแถมกำแม่เนาะ งานวัดงานวาไต่ๆ เนินๆ งานเข้ากรรมก้า ตั้งธรรมโลงก้า ประเวณีก้า เอี้ย มันตึงมีศรัทธาเนาะ ก็ฉะนั้นจะไปก๋ายบุญเน่อ เปิ้นมีก๋านมีงานเฮาก็ไปเฮียกะนะ เปื้อเป๋นก๋านสนับสนุนอนุเคราะห์สงเคราะห์กั๋นไป อ้าว ขอขอบคุณตางสถานีวิทยุคลื่นบุญต่างๆ เน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา หรือว่าบ่าย 3 โมงเถิง 5 โมง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ จ จอมตองนี่นะ FM 98.75 เมกะเฮิรตซ์ ปี้น้องโซนใต้สายใต้ก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไปเนาะ และขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์ ปี้น้ององคลงในเมืองนะ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม บนเนอนี่นะ FM 106.25 เมกะเฮิรตซ์นะ และขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้เนี่ยกะ ของป้อดมเขาเนาะ สันป่าตอง แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปาง หรือวัดบุญญาวาสวิหารนะ FM 106.50 เมกะเฮิรตซ์เนอ ปี้น้องลำปางก็ฟังกั๋นหลาย ขอบคุณตังท่าน ผอ. เนาะ ดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีเฮา แล้วก็อาจ๋ารย์แอมเปิ้นเนาะ อาจ๋ารย์แอมนี่เปิ้นก็เป๋นช่างเทคนิค ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ปี้น้องตังเมืองรถม้าเนาะ เขลางนคร ก็ฟังกั๋นไป อ้าว ก็ขอบคุณสถานีวิทยุกั๋นไป เป๋นตี้เรียบร้อย ก็ห่างเหินกั๋นไปหลายหลายวันเนาะ ศรัทธา ช่วงแล้วนี่ก็ผัดศุกร์เสาร์ ตุ๊ลุงก็คืนเวลาหื้อกับสถานี เพราะว่าไปติดงานเข้ากรรมกั๋นตี้วัดหนองเกิดเนาะ ตำบลตาตุ่ม อำเภอป่าซาง 5 วัน 5 คืนเนี่ยกะเนาะ ศรัทธา เฮาจะไปไปมามาก็เกรงอกเกรงใจ๋เปิ้นตวย กับรถกับลาเปิ้นไปส่ง เพราะว่าคนบ่มีรถ กรรมกั๋นตี้วัดหนองเกิดเนาะ ตำบลตาตุ่ม อำเภอป่าซาง 5 วัน 5 คืนเนี่ยกะเนาะ ศรัทธา เฮาจะไปไปมามาก็เกรงอกเกรงใจ๋เปิ้นตวย กับรถกับลาเปิ้นไปส่ง เพราะว่าคนบ่มีรถ แต่จบตี้วัดปากตางเจริญแถมดู ก็ไปตั้งแต่วันตี้ 10 เนาะ คืนเปิ้นทำบุญทักษิณานุปทาน วันตี้ 11 ก็อยู่หั้นวันค่ำ แผวเมื่อคืนเนี่ยนะ ก็ไปจ้วยงานจ้วยก๋านเปิ้น คนก็นักก็หลาย ปี้น้องก็มากั๋น ตกเหนือออกใต้ไก๋ๆ บ่ว่าจะเป๋นเมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย เวียงป่าเป้า ลำปางเอ๊ะกะ แผวเมืองลี้ แม่แจ่มก็ไอ้นะ มาสายบุญต่างๆ เนาะ ก๋านงานก็ถี่แต๊ จบจากหั้นแล้วก็เนี่ย มีปริวาสกรรม อันนี้งานเข้ากรรมหลวงนี่นะ อาจ๋ารย์เชื้อบอกว่าเข้ากรรมหลวงเน่อนี่นะ มีสาธุเจ้าอยู่ตึงหมดนี่ 251 ต๋น ศรัทธา เปิ้นมากั๋นนะ ย่อมเยาะไปหน่อยเน่อ ปี๋ละเป๋น 400-500 เหมือนกั๋นนะ ก็มองอีกก็มองโมนน่ะเนาะ นักล่ำก็เล่งก็จะว่ากลุ่มก้า ว่าหลิ้นบ่ได้เน่อ ความจริงมาแต่คือเปิ้นเล่งกลุ่มหมดอะนะ ป้อหลวงอุทิศจาใจเขานี่ ป้อหลวงผู้จ้วยกรรมการ ป้อหนานลำวัด โอ้ เปิ้นปิ๋นกั๋นแม่บ้าน โฮงตานกาแฟนี่มีวันค่ำ ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี เปิ้นก็บริการหื้อกับครูบาอาจ๋ารย์เนาะ พอดีก็เสร็จจากก๋านจากงานแล้วก็ปี้หนานเหลิมนะ มัคคนายกก็มาส่งปิ๊กวัดปิ๊กวา ก็มากวาดวัดกวาดวาเนี่ย กวาดวัดกวาดวา แล้วก็ซักผ้าซักโค ใส่น้ำโสน ใส่น้ำมันดอกเขยหน่อยนึ่งก็ มาผ่อโทรศัพท์ โอ้ เป๋นว่าอาจ๋ารย์พระครูเปิ้นไลน์มา เปิ้นหื้อจัดรายก๋านแตน เปิ้นติดธุระภาระศาสนกิจ ก็เลยเซาะหยังมาอู้มาจ๋ากับศรัทธาจ๋าอี้นะ มานั่งอู้ปากเป่าไปกวาวกวาวกวาวอย่างเปิ้นนี่มันจ๋างออก ตี้จริงนี่ก่อน ตุ๊ลุงก็ว่าจะเตสน์ธรรม เตสน์ธรรมส่งไปตางปู๊น ตางเมืองฝาง วิทยุเมืองฝางก็ดักแซบนะ เช็คระบบแล้วเนี่ย องค์ขโหลงในเมืองก็ดักแซบเนี่ย ดังสถานี มีกะห้วยตองสัก เห แม่แจ่ม เห ลำปาง เห นะกะเนาะ แต่เป๋นหยัง เอาไว้ก่อน มันแตนได้เตสน์ก็เอาวันใหม่ เพราะว่าเจ้าภาพเปิ้นอยู่เมืองฝางปู๊นเนาะ อยู่ แม่กะ เมืองฝาง ไชยปราการ อย่า เปิ้นว่ายิ่งทำตั๋วใหญ่ คุณยิ่งตั๋วเล็กเนี่ย ศรัทธาญาติโยมตังหลาย อันนี้เป๋นคติธรรมเนาะ เปิ้นเอามาเปรียบเทียบนะ เฮายิ่งทำตั๋วใหญ่ เป๋นคนตี้ว่าทำตั๋วยิ่งใหญ่ เปิ้นซ้ำจะผ่อเฮาเป๋นตั๋วน้อย ตั๋วเล็กไปวะนะ ยิ่งถ่อมตนเนาะ ก็ยิ่งสูงขึ้น ไปตี้ไหนนี่เฮาจะไปโอด จะไปโอดมั่ง โอดมี โอดผญาปัญญา จะไปโอดฮู้ โอดหลักเหลือเปิ้น เนี่ย เปิ้นว่าหื้อถ่อมโตก่อน ถ่อมตน ถ่อมโต ถ้าเฮาไปอย่างอี้นะ โอ้ เปิ้นนับถือเนาะ เปิ้นนับหน้าถือต๋า ก๋านไปลุประเพณีบ้านตู ขอบ่ใจ้อย่างอี้นี่ ใผว่าสักเตื้อนะ ไปลุอันประเพณีเปิ้นน่ะ เออ อันนั้นเนี่ยมันเด็ดดอก นะ เปิ้นว่าอยู่บ้านใดก็เอาไฟบ้านนั้น ไปตี้ไหนก็ต๋าม เปิ้นว่าโง่ไม่เป็น เป็นใหญ่ไม่ได้นะ เอางาวไปก่อนนะ คนบ่าเก่าว่านะ สุมาเน่อ เอางาวไปก่อนนะ อย่าไปโอดหลักอะนะ คุณนะ เปิ้นเตือนนี่ มีดคมเปิ้นเอาไว้ในฝัก คุณหลักเปิ้นเอาไว้ในใจ๋ปู๊น ผ่อเปิ้นกั๋นเนาะ เปิ้นจะหื้อนี่ เนี่ย เพราะว่ายิ่งถ่อมตัว คุณยิ่งสูงขึ้น นี่ เป๋นอย่างอี้นะ ศรัทธาญาติโยม แถมบทนึ่งเปิ้นว่า ยิ่งอวดฉลาด ยิ่งดูโง่ นี่นะ เขาเก็บได้กั๋นเนาะ อย่างตุ๊ลุงว่าเจ้าน่ะ ยิ่งอวดฉลาด ยิ่งอวดหลักเนี่ย ยิ่งดูโง่ นี่ ตี้อย่างตุ๊ลุงว่าเจ้าน่ะ คุณหลักเปิ้นเอาไว้ในใจ๋นะ ยิ่งอวด ยิ่งดูเหมือนบ่มีนะ คือนำเอาอัน พอยิ่งอวด ยิ่งดูเหมือนบ่มี ยิ่งพยายามนำ ยิ่งบ่มีใผต๋าม นี่ เนี่ย เป๋นคติธรรมเหมือนกั๋นนะ ศรัทธา อวดมั่งอวดมีนะ เวลาเปิ้นว่ามั่งมีศรีสุข เปิ้นเข้าไปขึ้นเฮือนไป อันป้อน้อย ไอ้น้อง สมมุติน่ะ ป้อเล้ง ไอ้น่ะ อันปอดี อันป้อเล้งก็มีอันจะกิ๋นเนาะ บัดนี้วัดเปิ้นแป๋งก๋ำแปง เอ้ย ห้องนี่มันดีเอ้ยนะ ปุ๊ดโต้ เอาแล้วกำนั้นน่ะ ว่าเมาก็บ่ฮับ บ่ฮับก็บ่ได้เฮานี่เนาะ ยิ่งอวดมั่งอวดมี แล้วแถมอย่างนึ่งนะ ศรัทธา ยิ่งกร่าง ยิ่งกร่างนี่คือมัน นี่ก็อวดใหญ่อวดโตจะหั้นเนาะ ก็ยิ่งไม่น่ายำเกรง เนี่ย ยิ่งไม่น่ายำเกรง แต่กั๋นเนาะ ยิ่งโฉงเฉง ยิ่งโฉงฉ่าง นี่ว่า ยิ่งโฉงฉ่าง ยิ่งบ่น่าฮับฟัง เออ ได้กั๋นเนาะ ยิ่งบ่น่าฮับฟัง ยิ่งตะโกนก็ยิ่งบ่ฮับความสนใจ๋ ยิ่งรีบก็ยิ่งจ๊า เนี่ย เปิ้นว่านะ คุณกำบ่าเก่า เปิ้นว่านี่ถูกต้องได้เนาะ ใค่โวยหื้อก๋านนี่ว่า ใค่นานหื้อแล่นนี่ว่า ใค่โวยนะ สูเขาใค่โวยก็หื้อก๋านไปได้ว่านะ ใค่นานใค่จ๊านี่หื้อแล่นไว้ว่า เออ มันเป๋นกำกลับกั๋นไปเนาะ ขนาดเนี่ยก็เต่านี่จ๊าเริ่มสังเกิดนะ ตุ๋ยต๋ายลุยลายปันยังชนะอันกระต่ายได้เนาะ ยิ่งพยายามนะ สวยหล่อ ก็ยิ่งดูบ่ดี นี่ ยิ่งดูบ่ดีว่ะ แต่บ่แน่เนาะ บ่าเดี่ยวนี้นะ ศรัทธา เปิ้นไปจักหน้า ดึงหน้า ทำหล่อ ทำสวยกั๋นได้นะ คนเฒ่าคนแก่เนี่ย กันเปิ้นมีสตางค์นะ แปงเหมือนกั๋นเน่อ ตุ๊ลุงบอกว่า อันหันเปิ้นนั้น โอ้ ก็ยะสีหนุ่ม เปิ้นบำรุงเปิ้นนะ เปิ้นบำรุง ยิ่งธรรมดาก็ยิ่งน่าคบหาเนี่ย ไปไหนเนี่ย ไปถือเนื้อถือตั๋ว ศรัทธาญาติโยม เป๋นคนธรรมดา เป๋นกั๋นเองเนี่ยนะ บ่ถือยศถือศักดิ์ อย่างตุ๊ลุงไปหันตี้ไปเข้ากรรมปริวาสนี่นะ ศรัทธา มาเป๋น 300 400 ศรัทธา บางต๋นบางองค์เนี่ย เปิ้นเปิดเผยนามนะ เปิ้นบ่มมานะ ศรัทธา เปิ้นบ่เปิดเผยต๋นตั๋ว มาเข้ากรรมปริวาสเนี่ย บางต๋นเนี่ยเป๋นนักเทศน์นะ เป๋นพระนักเทศน์ บางต๋นเนี่ยเป๋นนักปาฐกถาเนี่ย บางต๋นเนี่ยเป๋นเจ้าคณะพระครูหรอ เป๋นเจ้าอาวาสกา เป๋นเจ้าคณะตำบลกา เจ้าคณะอำเภอยังมีอ่ะเนาะ ก่อนนี่เปิ้นบ่มมา เปิ้นมาเข้าปริวาส แล้วก็บางต๋นเนี่ยเป๋นปริญญาธรรม 4 5 6 7 8 9 ประโยคก็จะมีมานะ เปิ้นเปิดเผยนามเปิ้นได้หรอนะ เปิ้นบ่มกั๋นมาเนี่ย แปลว่าเข้าปริวาสเนี่ย เปิ้นชำระโสธนกรรมกา วุฒานวิธีกา เปิ้นมาชำระศีลเปิ้นน่ะ เปิ้นบ่เปิดเผยนามเน่อ ศรัทธา เอามาผ่อนะ โอ้ ตุ๊เจ้าเป๋น 200 300 กะบ่ตี๋ละกังเปิ้น เว้ย พระผ่อตี้นะ มันมีตุ๊มีพระ กะเดี๋ยวเปิ้นตี๋ละกังเนี่ย เปิ้นจะออกมา ปุ๋งวัดก้ำสังฆานะ เตียวกั๋นมานี่ ดำผึดำผืดตะวะ แล้วก็เปิ้นจะอู้กั๋นเน่อ เปิ้นดากั๋นมาเนี่ย ปะโธ่ กั๋นเป๋นว่าคนเฮาเปิ้นมีระเบียบวินัยนะ เฮาจะเดิดกั๋นพ่องเน่อ จะเอิ้นใส่กั๋นพ่องก้ำสังฆานะ อันนี้เปิ้นนั้นมีเสงนะ เปิ้นปิดวจีกรรม ระงับวจีกรรม บ่อู้บ่จ๋ากั๋นเนี่ยนะ เนี่ย แปลว่า ยิ่งธรรมดาก็ยิ่งน่าคบ เปิ้นมีระเบียบวินัยของเปิ้นเนาะ ยิ่งพูดน้อยกลับได้รู้เยอะนะ คันเฮาบ่อู้เปิ้นนะ เฮาฟังอย่างเดียวเว้ยนะ ได้ความฮู้นัก อย่างเปิ้นมาอธิบาย คุณหมอก็ต๋าม นักปาฐกถาก็ต๋าม เอาสมุดหื้อเล่มนึ่งก็เอาปากกาหื้อก็จดเอานะ อันใดเป๋นม่อนมาสะเตอตุ๊ลุงเอิ้นน่ะ ไปลักความฮู้เหมือนกั๋นนะ ก็เปิ้นอู้มา โอ้ ถูกใจ๋ ก็จดไว้ เอามาเผยแผ่นะ เปิ้นว่าคาถาหลอดจ่องอะ ยิ่งพูดเยอะก็ยิ่งได้ฟังน้อยนะ ยิ่งกึ๊ดว่าตั๋วเองฮู้ดี ยิ่งบ่ฮู้เน่อ นี่ ยิ่งว่าตั๋วเองเนี่ยฮู้ตั๋วดี บางคนเนี่ยอู้โม่จ๋างหมดอะ หยังก็จ๋างหมดอะ เผยเยะแต๊ เออ มันจ๋าง มีผลงานนี่ก็มีนะ ศรัทธา ยิ่งแสดงอำนาจ อำนาจบาดใหญ่นะ ก็ยิ่งบ่มีอำนาจเน่อ นะ ยิ่งบ่มีอำนาจ ยิ่งบังคับก็ยิ่งขัดขืนน่ะ เฮาผ่อลอลูกหลานน่ะ เตื้อบุบเอา บุบเอา ฟาดเอา ฟาดเอา เอาหน่อย แหมหน่อย เอาบ่ไหวละ มันลึกค้อน ลึกค้อนน่ะ คนเฒ่าว่า นะ ลึกค้อน ลึกค้อนนี่นะ ยิ่งบังคับก็ยิ่งขัดขืน ยิ่งส่ง เปิ้นว่า ยิ่งสั่งก็ยิ่งทำต๋าม นี่ ทำไปเต๊อะ ยิ่งฮู้เยอะก็ยิ่งเป๋นตุ๊ก เออ ฮู้นักนะ เขาเอาไปเป๋นครูนำแล้วเนาะ เอาไปสอนเปิ้นน่ะ ยิ่งเป๋นตุ๊กว่า จ๋างอันใดก็ตึงตุ๊กกับอันนั้นน่ะเน่อ ศรัทธาเน่อ นะ จ๋างอันใดก็เป๋นตุ๊กกับอันนั้นเนาะ ยิ่งจ๋างอันใดเปิ้นก็ยิ่งใจ๊เองอะ ยิ่งฉลาดก็ยิ่งบ่ฟังคนอื่น นี่ ก็ความฮู้เปิ้นรอบตั๋วแล้วนี่ ฟังคนอื่นเยอะ อันนี้เปิ้นโธ่ เปิ้นจบสูงมาเองอะนะ ยิ่งอยาก เปิ้นว่ายิ่งอยากถูกฮัก ก็ยิ่งบ่มีใผฮับฮัก ยิ่งเฉยๆ ก็ยิ่งถูกต๋ามตื้อ เนี่ย ของหยังก็ต๋าม เปิ้นว่า ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งมี เอ้ยนะเนาะ แล้วเปิ้นว่าหยังแหมบทนึ่งก็ ยิ่งใค่ได้ก็ยิ่งหนีไก๋ นะ ยิ่งกั๋วก็ยิ่งเข้าใก้กะ ยิ่งกั๋วก็ยิ่งเข้าใก้ ยิ่งใค่ได้ก็ซ้ำหนีไก๋อี้นะ ยิ่งกั๋วก็ยิ่งเข้าใก้ นี่ก็มัจจุราชนี่ก็เนาะ มันใก้เฮามาติ๊กๆ อะ ลุงเอ๋ย มัจจุราชจ๋า ความเป๋นความต๋ายนะ วายชนม์นี่มันมีเหมือนกั๋นนะ มันก็ใก้เฮามาติ๊กๆ อะนะ ยิ่งกั๋วก็ยิ่งเข้าใก้ ยิ่งใค่ได้ก็ยิ่งหนีไก๋นะ มากึ๊ดผ่อว่า โอ้ ปี๋แล้วนี่เฮายังดีอยู่นี่ แข้งขายังดี ดีดพึดๆ อยู่ ปี๋นี้นี่มาละเน่อ อี้นะ เอ๊ะ ปี๋นี้มันปี๋จาใดมาเยี่ยมมาละ เนี่ย ก็มันก็ยิ่งจะไก๋เฮาไปติ๊กๆ อะ พละก๋ำลังนี่มันจะอ่อนแอไป ภูมิต้านทานเฮาก็มันจะอ่อนแอไปนะ ก่อนเฮาเกยเข้าโฮงยุกโฮงยา บ่าเดี่ยวนี้เนาะ เจ็บออดๆ แอดๆ 3 วันดี 4 วันเมยเนี่ย มันตึงมีมาเนาะ ศรัทธาเนาะ เออ เนี่ย ไปประมาทเน่อ สังขารร่างก๋ายเฮาเนี่ยนะ ลุงเน่อ สังขารร่างก๋ายธาตุตังสี่น่ะ ก็กุมกั๋นไว้เป๋นสังขารนี่ ธาตุขันธ์เฮาเนี่ย ผ่อไว้ ยิ่งตื้อก็ยิ่งบ่ได้ นี่ ยิ่งตื้อก็ยิ่งบ่ได้ แล้วก็ยิ่งอ่อนแอ เขาก็ยิ่งบ่สนใจ๋เนี่ย ทำตั๋วแข็งแรงเน่อ ยิ่งอกหักก็ยิ่งแข็งแกร่งนะ ยิ่งอกหักก็ยิ่งแข็งแกร่ง อันนี้ใค่ไปนอกเรื่องหน่อยเนาะ ยิ่งผิดพลาดก็ยิ่งเก่งขึ้นนะ มันผิดพลาดหลายเตื้อเนี่ย มันตั้งใจ๋เนาะ เอาแถมใหม่ เอาแถมใหม่อะ ก่อนนี่ เปิ้นสวดมนต์เนี่ย เปิ้นแบ่งหื้อพระเณรเนาะ เอาไปสองถ้อย สองถ้อย กำวัก กำวัก พูกมาตองหื้อตุ๊ลุงฟัง กำมันได้ พูกมาตองแถมเนี่ย มันได้ไปตะหน้าซะเต๊อะ มันจะจ้า ยิ่งล้มเหลวนี่ ก็ยิ่งใก้สำเร็จ นี่ จะไปละความพยายาม ยิ่งสำเร็จก็ยิ่งกั๋วพลาด ยิ่งชนะก็ยิ่งกั๋วแพ้ โอ้ หลายเหมือนกั๋นนะลุงนะ เออ ยิ่งมองตั๋วเองเป๋นคนดี ยิ่งตัดสินคนอื่น เนี่ย ยิ่งตัดสินคนอื่นก็ยิ่งบ่ดี เนี่ย ยิ่งสังสรรค์เยอะก็ยิ่งเหงาอะ เนี่ย ยิ่งอยากมีความสุขก็ยิ่งเศร้า ยิ่งอยากรวยก็ยิ่งจ๋น เฮ้ย นั่น ยิ่งกึ๊ดเยอะก็ยิ่งบ่เจอคำตอบ ดู ยิ่งเกลียดก็ เนี่ย ยิ่งตัดบ่ขาด ยิ่งอยากเป๋นอิสระก็ยิ่งติดกับ เอาหื้อตะอี้กั๋นเนาะ ศรัทธา หลวงฟังเข้าใจ๋ก่ะ เอาเป๋นอันใหม่ เป๋นอันใหม่ เอากิเลส กามกิเลส กามตัณหากั๋นเนาะ ศรัทธาเนาะ กามตัณหา ภวตัณหา วิภวตัณหา มันเป๋นจาใดก็ลองฟังผ่อกั๋นเน่อ กิเลส กามตัณหา กิเลสนะ มันเป๋นจาใด อ้าว เออ เดี๋ยว อ้าว เปิ้นว่ากามกิเลสนี่ ก๋านต่อสู้กามกิเลสเป๋นสงครามอันยิ่งใหญ่นี่ กามกิเลสนี้ร้ายนัก มันมาทุกทิศทุกทาง ดู มาทุกทิศทุกทางนะ พิจารณาหื้อฮู้แจ้งหันจริงก็ถอนตั๋วได้นะ ถอนได้ เปิ้นก็บอกว่า กามกิเลสนี่มันหมุนรอบโลก ดู มันหมุนรอบโลกนะ มันเป๋นเจ้าของโลก กามกิเลสนี่แหละตี้ทำหื้อเกิดสงครามต่อสู้กั๋น นี่ สงครามต่อสู้กั๋น เกิดเพราะ แปลว่าเกิดก็เพราะกาม ต๋ายก็เพราะกาม ฮักกั๋นก็เพราะกาม ชิงชังกั๋นก็เพราะกาม กามทุกอย่างนั้นเรียกกั๋นว่ากามกิเลส นี่ กามกิเลสนะ ก๋านต่อสู้กับกามกิเลสเป๋นสงครามอันยิ่งใหญ่ ดู กามกิเลสนะ กามกิเลสนี่ฮ้ายนัก มันมาทุกทิศทุกทาง เนี่ย ความปอใจ๋ก็คือกิเลส ความบ่ปอใจ๋ก็คือกิเลส กามกิเลสนี่ อุปมาเหมือนดั่งแม่น้ำ ดู แม่น้ำลำธารตึงน้อยตึงใหญ่อะ บ่มีประมาณเน่อ มันเป๋นแม่น้ำตึงสายน้อยสายใหญ่ไหลลงมาในทะเลหมดอะนะ บ่มีตี้จะติ่มเลยฉันใดก็ดีนะ น้ำมันตึงติ่มทะเล ทะเลมันจะล้นมาทำซ้ำ กามกิเลสก็บ่ปอเหมือนกั๋นเน่อ บ่ปอดีเหมือนกั๋น ภวตัณหา วิภวตัณหา เป๋นแหล่งก่อตุ๊กข์ ก่อเกิด ก่อความเดือดฮ้อน บ่มีตี้สิ้นสุดว่า เปิ้นว่านะ ตึงหมดนี่อยู่ตี้ใจ๋ สุขก็อยู่ตี้ใจ๋ ตุ๊กข์ก็อยู่ตี้ใจ๋ นี่แหละคือตั๋วเหตุ ทำความปอใจ๋หื้อเฮาติดใจ๋นี่เอง นี่ หมั่นเพียร และก็ตั้งสัจจะหื้อมั่น เปื้อว่าฮักษาศีล ฮักษาต๋า ฮักษาหู ฮักษาโต๋ ฮักษาปาก สบปากเนี่ยนะ เปื้อว่าฮักษาสบปากนะ สำรวมอินทรีย์ ฮักษาธาตุสี่ คือขันธ์ห้า พิจารณาเข้าไปว่า โอ สัตตปัญจกกรรมฐานห้า กายคตากรรมฐาน พิจารณาหื้อฮู้แจ้งหันจริง ก็จะถอนได้เน่อ กามกิเลสนี่นะ แล้วเปิ้นก็ว่าพก เปิ้นว่าสัตว์ติรัจฉานเนาะ พกหมู พกหมา เป็ด ไก่ มันก็มีทั่วแผ่นดินนะ แต่ว่าผู้ตี้มีแต่ศีล สมาธิ ปัญญา ผู้ใดฮักษาศีล ภาวนา เปิ้นว่าเข้าจ๋นว่าเกิดสมาธิแล้ว สติก็จะดิ่งเข้าไปแล้วนะ ก็จะดิ่งเข้าไปแล้ว ก็จะได้ทำจิตทำใจ๋ของตนหื้อบริสุทธิ์ พระธรรม 84,000 พระธรรมขันธ์ ตันจี้เข้าหาใจ๋นี่แหละ ใจ๋เป๋นประมุขเน่อ ศรัทธา ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว มโนปุพพังคมาธัมมา มโนมยา มยา มายา จื้อเน่อ ว่าดีเถินก้า มันมีในนี่เน่อ แต่ตุ๊ลุงว่าไปหมดนะ ทำใจ๋หื้อบริสุทธิ์นะ หื้อมีสติสัมปชัญญะ นำคืนออกหื้อหมด เปิ้นว่า ถ้ามีสติแล้วก็นำความผิดออกจากก๋าย ออกจากใจ๋ของตน อย่าหลงสมมุติตังหลายนะ อย่าหลงสมมุติตังหลาย มีรูป เสียง กลิ่น รส อย่าเอามาหมักหมมไว้ในใจ๋ นี่ กามตัณหาเปรียบเหมือนแม่น้ำไหลลงสู่ทะเล บ่ฮู้จักติ่มสักเตื้อนะ เพราะว่าทะเลมันกว้างใหญ่ อันนี้ฉันใดเน่อ ความอยากของตัณหามันก็บ่ปอเหมือนกั๋นเน่อ มันบ่มีก๋านปอเป่งนะ ความตัณหาเนี่ยนะ ต้องทำความปอดีจึงจะดีนะ แต่มันบ่ปอดีนะกะ เฮาจะต้องทำใจ๋หื้อผ่องใส ตั้งอยู่ในศีล ตั้งอยู่ในตาน ตั้งอยู่ในธรรม ตั้งอยู่ในสมาธิก็ดี ทุกอย่างเฮาทำความปอดี ความปอใจ๋ นำออกเห ความบ่ดี ความบ่ปอใจ๋ก็นำออกไปเห เวลานี้เฮาจะผลักจิต จะผลักใจ๋ ผลักก๋าย จะทำใจ๋ของเฮาเนี่ย หื้อฮู้แจ้งในก๋าย ในใจ๋นะ ของเฮานี่ ฮู้ความเป๋นมา วางหื้อหมด ว่า เปิ้นว่าปลงวางหื้อหมด วางอารมณ์ วางอดีต แล้วก็วางอนาคตะทั้งปวง ตี้มีอยู่ในใจ๋นี่แหละนะ เรื่องของสังขารนี่ เปิ้นว่าสังขารมันปรุงแต่ง มันปรุงแต่ง สังขารแต่ง มันมีเกิด มันมีแก่ มันมีเจ็บ มันมีดับเน่อ สังขารเนี่ยนะ มันจะอยู่ยั่งยืน มันจะฟังกำเฮา เฮาบังคับมันก็บ่จะได้นะ จะไปแก่เน่อ จะไปเจ็บเน่อ นะ จะไปต๋ายนะ มันก็ยังฟังเฮานะลูกเนาะ เกิดแก่เจ็บต๋ายเนี่ย มันจะอยู่ในบังคับ อยู่ใต้บังคับเฮาดู มันก็ไปต๋ามอนิจจัง ทุกขัง อนัตตา วางอยู่นั่นแหละนะ เปิ้นว่าปลงวาง อดีต อนาคตะ อนาคต มันก็มาตี้นี่แหละ นี่นะ ตัดอดีต ตัดอนาคต ลงหมด จิตดิ่งอยู่ในปัจจุบัน คือเอาเดี๋ยวเนี่ยลูก บ่ต้องเอาพูก บ่ต้องเอาว่า นี่นะ เอาวันนี้ เอาปัจจุบันเนี่ย ฮู้ในปัจจุบัน แล้วก็ในปัจจุบันนี่ วางในปัจจุบัน ทำจิตทำใจ๋ของเฮาหื้อสว่างสะอาดสงบ หื้อฮู้แจ้งในมรรคและในผล ในสมาธิและก็ปัญญา ในศีล สมาธิและก็ปัญญา เอาตี้ใจ๋นี่แหละ หื้อมันสำเร็จขึ้นตี้ใจ๋เนี่ย เวลาว่าปฏิบัติจริง กิเลสมันก็มาได้ทุกทิศทุกทาง เฮาก็จะต้องกั๋นมันไว้นะ ใจ๋นี่แหละสำคัญ เหตุมันเกิดจากใจ๋นี่ ตั้งสัจจะจริง เพราะว่าตั้งสัจจะจริงก๋าย จริงวาจา และก็จริงใจ๋ ไม่ใช่จริงโจ้ อย่าหลงไปต๋ามเขา ต๋ามอารมณ์ ละทิ้งความตี้เกิดขึ้น ตางหู แปลว่าตางต๋า ตางหู ตางฮูดัง หรือว่าจมูก ตางลิ้น ตางก๋าย สมบัติของเจ้าป้อเจ้าแม่ตังหมดนี่แหละนะ มันเป๋นตี้ตั้งของทานเนี่ย เป๋นตี้ตั้งของทาน เป๋นสิ่งตี้ตั้งของมรรค เป๋นตี้ตั้งของพระนิพพาน จงละแล้วก็วางให้เป๋นพุทโธ นี่ จงละแล้วก็หื้อวางให้เป๋นพุทโธ ละวางหมดก็เป๋นสุข ปล่อยวางหมดก็สบาย จบ โอ้ อันนี้เป๋นคติธรรมของหลวงปู่แหวนสุจิณโณเน่อ นะ วัดดอยแม่ปั๋ง อำเภอพร้าว จังหวัดเชียงใหม่ อันนี้น้อมนำมาโดยพุทธิธรรมคนเดิม นี่นะ ศรัทธาญาติโยม เปิ้นเอามาฝากฟังไว้เนาะ แถมอย่างนึ่งนะ แถมอย่างเปิ้นว่ากิเลส กิเลสมันบ่ได้อยู่ในก๋ายนะ เนี่ย มันอยู่ในใจ๋นะ นี่ มันอยู่กับใจ๋ต่างหาก มันบ่ได้อยู่ในธาตุในขันธ์ มันบ่ได้อยู่ในก๋ายนะ สารถีตี้เปิ้นฝึกม้า ถ้าหากว่าม้าโตใดมันผาดโผนเนาะ มันพยศ มันผาดโผน มันคึก มันคะนองมากไป มันผาดโผนหนักไป สารถีคนฝึกนั้นก็ เขาก็จะต้องฝึกอย่างแฮงเน่อ อย่างแฮงเลยทีเดียว ฝึกอย่างหนัก บอก แปลว่าบ่ควรหื้อกิ๋นหญ้าดู กักหญ้า กักข้าว กักน้ำมันเนาะ บ่หื้อมันกิ๋น มันกิ๋น คือมันกิ๋นมาปอสมควร บ่หื้อกิ๋นหนักนี่นะ คืออดข้าวอดน้ำมันหื้อพ่องนี่นะ แต่ก๋านฝึกนี่อย่างหนักหนานี่ อย่างหนักหนานี่ จ๋นกว่าม้าโตนั้นน่ะ มันจะค่อยๆ ลดพยศลงไป นี่ ก๋านฝึกอย่างนั้นเนี่ย เขาก็ค่อยๆ ลดลงต๋ามโสน จ๋นกระทั่งว่าม้าโตนั้นน่ะ มันใจ๊ได้แล้วบ่ มันบ่พยศแล้วบ่ มันอดสูหยังพ่องนี่นะ ปอตี้จะต้องฝึกอย่างนั้น อย่างเขาก็ใจ๊งานใจ๊ก๋านเป๋น มันได้เป๋นธรรมดา นั่นแหละ นี่ อันนี้เป๋นโอวาทใผ พระครูวินัยทร หลวงปู่มั่น ภูริทัตโต หลวงปู่มั่นเนาะ หลวงปู่มั่น ภูริทัตโต วัดป่าสุทธาวาส อันนี้คติธรรมมันนะหลวงนะ ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาเน่อ อันนี้ก็เอามาจากพุทธิธรรมคนเดิม มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวัน โอ้ อันนี้คติธรรมแถมอย่างนึ่งนะ เป๋นอันกำเก่าพ่องใหม่พ่องนะ ศรัทธา ก็เดี๋ยวตุ๊ลุงจะเล่าเรื่องอันนี้แถมกำเนาะ เป๋นนิทานเนี่ย เป๋นนิทาน หื้อศรัทธาได้ฟัง แต่ว่าตะเล่าต๋อนชั่วโมงตี้สองนะ อันนี้มาว่าต๋ามกำนึ่งก่อนเนาะ อันนี้เก่าเกยว่าละ แต่เตื้อมันก็ซ้ำกั๋นพ่องนะ อันนี้เอาว่าแก้กุ้มนะศรัทธาเนาะ แก้เขิน แก้กุ้มไปก่อน ท่านเคยกึ๊ดไหมว่าจีวิตเกิดมาบ่ป๊นกรรมนะ กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม เฮาเกิดมาก็ใจ๊กรรมนะ ศรัทธาญาติโยมตังหลาย สัตว์สิ่งหิ่งห้อยนะ เกิดมาใจ๊กรรมหมดละ กันหมดกรรมก็ไปจาตินึ่งละนะ สมมุติเฮาต๋ายจาตินึ่งละเนาะ จาติหน้าเฮาได้มาเกิดเป๋นสังแถมบ่ฮู้นี่นะ เกิดมาใจ๊กรรม บางพ่องก็เสวยกรรมดี บางพ่องก็เสวยกรรมตี้มันบ่ดีนะ กรรมขาวกรรมดำมันมีลอ กรรมก็คือก๋านกระทำของเฮานั่นเองนะ กรรมตี้เฮาได้สร้างไว้ กรรมนี่มันต๋ามภพต๋ามชาติ มันบ่หลงเจ้านะ กรรมนะ ทำหยังไว้นะ กั๋นเต้นจาตินี้ก็จาติหน้า บางทีเฮาผ่อละคุณไปเกิดมาทุพพลภาพกรรมจังกะ ซ้ำเตอก็เปิ้นผสมประกอบกั๋นนะ ก็เพราะว่าเฮาก็มาโดยใจ๊กรรมกั๋นนะ ต้านเกยกึ๊ดบ้างไหมว่าจีวิตนี่มันบ่ป๊นกรรม อันนี้เป๋นกำมนต์เน่อ เมื่อมารดาตั้งครรภ์ต้องไปฝากครรภ์ตี้โรงพยาบาล เรียกว่าแผนกนารีเวชกรรม นี่ มันรวมตี้กรรมเหมือนกั๋นเน่อ ไปฝากต๊องนี่นะ นารีเวชกรรม เมื่อว่าเฮาเกิดแล้วก็เข้าไปห้องคลอด เรียกว่าแผนกสูติกรรม สูติกรรม ใหญ่โตมาแล้วก็ยังบ่ป๊นกรรมเน่อ ใหญ่โตขึ้นมาแล้วหน่อยนึ่งเจ็บป่วยเมื่อยไข้ ก็ไปแผนกกุมารเวชกรรม นี่ กุมารเวชกรรม กุมารเวชกรรม ถ้าเฮาเจ็บป่วยต้องไปแผนกอายุรกรรม มันลงตี้กรรมหมดอะนะ เวลาว่าเฮาเจ็บเขี้ยวนะ เจ็บเขี้ยวปวดฟันเนี่ยนะ โอ้ย ศรัทธา กั๋นใผเจ็บเขี้ยวนะ มันตึงหัว ก๋านเจ็บเขี้ยวมันตึงบ่เส้งตี๋อะนะลุงเน่อ ตุ๊ลุงก็ว่าไข้โหใส่เปิ้นนั่นก่อนอะ ตกใส่เปิ้น ตกใส่โตก็เป๋นตี้ไข้หาย กั๋นมันเจ็บมานะ เฮาก็ไปหาแพทย์หาหมอเนาะ เปิ้นเอาอันนั้นต่อยๆ ปะโถ หังตุ๊ลุงเปิ้นถอนไปลิ่มนึ่งนะ เขี้ยวเก้า ถ้าได้เขี้ยวซาวยังออกได้นะตุ๊ลุงอะ มันเอาออกนะ มันฉีดยากั๋นเน่อ หมอน่ะมาฉีดยาแก้มันซาหมดอะ แล้วก็กำเดียวหังตุ๊ลุงฉีดสองเข็มกั๋นน่ะ อันมันเจ็บอะ หอมเข็มอะ บ่ตังยาเขาสองเข็ม มันเอากิ่มโรคเก๊านะลุง มันกิ่มโรคเก๊าตี้เปิ้นเฮ็ดอันโลดตี้เปิ้นมัดใส่เหล็กอะ โอ้ ตะมันเอางัดนะ อัดอิด อัดเดียวได้ยินอยู่นะ แล้วเขาขึ้นเจ็บเฮ้ย ก็ใจ๋ดีเหรอ มันเอางัดนะ อัดอิด อัดอิด ก็เดินหลุนออกมานะ ปูดตัวเลือดปุงแล้ว ก็ต๋อมเป๋นหยังหอมเจ็บวะนะ ไข้หัวขาขาโดนะ ท่านต้องอมอันนี้ไว้นะ ไอ้เนี่ย มันเอาอันอย่างฟ้องฝ่ายเนี่ย เอากาบไว้ อย่าไปอ้าปากนะ อย่าไปถุ่มน้ำลายนะเนี่ย ปะโถ มาเถิงก๋างตางเอาเลยเฮ้ย แล้วฤทธิ์ยามันจะเสียงอะเนาะ ปะโถ เจ็บเนี่ย หมด โอ้ แม่เป๋นเจ้า ใผมันเจ็บเขี้ยวเนี่ย มันฮู้นะ ศรัทธา เนาะ เวลาเฮาเจ็บป่วยเมื่อยไข้ ไปแผนกอายุรกรรม เวลาเฮาปวดฟันเนี่ย ฟันก็คือเขี้ยว ต้องไปแผนกทันตกรรม เนี่ย ทันตะ ทันตานั่นกะเนาะ ทันตแพทย์ ทันตกรรม โรคใดตี้ต้องผ่า ตี้จะต้องผ่าตัด ต้องไปแผนกศัลยกรรม เนี่ย มันลุกได้นะ กรรมมันน่ะ เวลาเจ็บป่วยนี่ต้องไปแผนกรักษาโรค เรียกว่าแผนกเวชกรรม นี่ แล้วก็เฮาฮับยามาแล้วต้องไปแผนกเภสัชกรรม ดู มันเป๋นกรรมโลดอะ มีทรัพย์สินหนักเกินไป ถูกโจรมาปล้น มัน โจรปล้นไปเรียกว่าหยัง ถูกโจรกรรม เนี่ย ยังถูกโจรกรรมเนี่ย แล้วก็ผู้ตี้มีสมบัติมากมาย อยู่ดีๆ มีเหตุหื้อหมดไป หื้อหมดตั๋วไปดื้อๆ เรียกว่าเกิดจากวิบากกรรมหั้น สุดท้ายลง อยู่ดีๆ ถูกเปิ้นฆ่าต๋าย เรียกว่าถูกฆาตกรรม เนี่ย แล้วก็เมื่อสิ้นสุดอายุ เรียกว่าถึงแก่กรรม ยังมีกรรมนะหลวงนะ เห็นไหมว่าคนเราเกิดมาไม่พ้นกรรม อิ อิ เอ อันนี้เป๋นอันข้อคิดเน่อ เป๋นข้อคิด ศรัทธาญาติโยม เป๋นกำแต๊พ่องกำหลิ้นพ่อง มันเรื่องลุ่งโดยกรรมอะนะ ลุ่งท้ายโดยกรรมนะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวตุ๊ลุงจะเอานิทานมาเล่าชั่วโมงตี้สอง แต่ถ้าตักตังหลายกั๋นเนี่ย อ้ายบรรจง กันทวงศ์ เนี่ย ปี้น้องน้ำดิบเหนือ ก็ฟังอยู่เน่อ เอ้ยนะ คุณแม่จงดี เชื้อกันทา จากเมืองฝาง เปิ้นน่ะฟังตังเฟซตังไลน์ จากเมืองฝางดักแซบอยู่เน่อ ตุ๊ลุงใจ๋บอกเป๋นกำเป๋นกำนะ กลางเวียงเจียงใหม่ก็บ่ได้ยิน ฝายหินนะ โอ้ หลวงพ่อ หลวงพ่อครับ ผมเอาวิทยุ อ๋อ ครับ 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 15 เนาะ ครับ ครับ ครับผม ครับ โอ้ งานเข้าเฮ้ย เดี๋ยว 15 ไปงานศพ หลายน้องถามว่า หลวงพ่อ หลวงพ่อเปิ้นฮู้ตุ๊ลุงออกรายก๋าน 15 ไปศพหนองผำ ไล่หนองผำ เอี้ยนี่ตุ๊ลุง ไล่หนองผำ เดี๋ยวนะ อันเดี๋ยวตุ๊ลุงก็ลืมมัน ตุ๊ลุงขี้ลืมเหมือนกั๋นนะ หนองผำก็เนี่ยกะ หลายถนนนี่มันได้ หนองผำ บ้านศรัทธาตุ๊ลุงชัย พระครูใหม่ ว่าตี้พระครูใหม่ 15 ธันวา ไปศพวัด บ้านหนองผำ อ้าว ชมรมสกาย 57 เนาะ แม่ครูเกษณีโตยนะ ฟังอยู่เจ้า ยงยุทธมณีวรรณ ฟังจากลำปางนะ ลำปาง ปี้น้องลำปาง นนท์นิชวชาติ ฟังอยู่เจ้า แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อ หนองหาน้ำบ่อหลง แม่ครูเพลินพิษ ทิพย์พฤกษ์ อันนี้เปิ้นอยู่บ้านแป้นเน่อ ฟังอยู่จากมือถือเนี่ย แม่ศรีธร จากไชยปราการโตย คุณแม่จันเรือนใส แม่จันเรือนใส ฟังจากเวียงตากาญเนาะ แล้วก็โยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยก 104 ฮะ เออ 104 ชัดเจนดี โอ้ 104 เปิ้นดังอยู่นี่นะ 104.50 ฝายหิน ชัดเจนดี แต่ขอสุมาเน่อ เจ้าฟัง เดี๋ยวเช็คระบบก่อน ตางออนไลน์บ่ได้ยินนะ เปิ้นแต่ฟังตางวิทยุเนาะ ตุ๊ลุงก็บ่ใจ้เข้าใจ๋เหมือนกั๋นนะ เดี๋ยวลองเช็คระบบเอาเนาะ นี่ ฝายหินอะ เมืองฝางก็ดังแซบนะ ฝายหินเนี่ย ตางนี้บ่ดังนะ ตางนี้บ่ดัง ตางออนไลน์บ่ดัง เป๋นหยังอะ แล้วก็แม่จันเรือนใสเนาะ แล้วก็แม่สมผัส แม่สมผัสจากแม่ย้อยสันทราย อันเนี้ย ตึกเยียะนะ อันนี้เป๋นตักตังหลาย ก็มีหลายเหมือนเจ้าซะนะ มีหลายเหมือนเจ้าเนาะ พวกเจ้านี่ตุ๊ลุงอาจจะบ่ได้จัดเตื้อนะ เพราะว่าเปิ้นถ่ายทอดเสียงต้องฟังต้าน ผอ. กำ กันต้าน ผอ. อาจารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงมีปัญหาตุ๊ลุงจัดเน่อนะ ตุ๊ลุงก็จะจัดอยู่เน่อ แต่ถ้าว่าเปิ้นออนไลน์ เปิ้นถ่ายทอดภาคสนามตี้วัดม่อนฤๅษี ตุ๊ลุงก็จะต้องยกยอดไป ตุ๊ลุงก็ ตี้จริงตุ๊ลุงก็ ปู๊นน่ะ จะไปก็ ปี้หนานเหลิมจะมาฮับก่อน เวลา 6 โมง 15 ไปนับ สุ่มๆ ไปบ่ได้นะ วัดเปิ้นแตกนะ แต่เป๋นคนบ้านแต่บ่เป๋นหยัง เป๋นตุ๊เจ้าเนี่ย ปะยันเนี่ย ปุ๋งวัดเนี่ย ไป ปุโต เดี๋ยวเปิ้น วัดเปิ้นแตก ต้องเปิ้นบอกวัดปุ๋งวัดแล้วก่อนค่อยไป ปู๊นน่ะ 6 โมง 15 นะ ปี้หนานเหลิมจะมาฮับเนาะ เหลือแถม 10 นาที ตุ๊ลุงก็จะลองเช็คคลื่นเช็คสายผ่อเนาะ นะ ใผจะโทรมาพ่องอี้นะ 089-955-6506 ก็คงจะบ่มีหลาย เพราะว่าเมืองฝางเปิ้นก็ดักแซบอี้นะ แล้วก็ตังใดดังก็ลองโทรกั๋นมาเน่อ ศรัทธาเนาะ ตังใดดังก็โทรกั๋นมา ตังแม่แจ่มก้าเนี่ย ก็โทรต๋อนนี้นี่สบายเลย เพราะว่ามัน สายมันจะห่างเนี่ย กูเตอสายมันแน่น สายมันถี่นะ อ้าว สายแรกมาแล้ว ตังใดจ๊ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงนัน อ๋อ อุ้ยอินเนาะ เจ้า อุ้ยอิน แม่อุ้ยฟัง บ้านทุ่งเรดิโอน่ะเจ้า โอ้ แต่ของปอดม เจ้า แต่ว่าบ่ได้ยินเน้นย้ายสักกั๋น เน้นหลักเนี่ย มัน แม่สาบ นี่เปิ้นสวัสดีนะเจ้า แม่สาบสามเมืองเนาะ ชัดเจนเนาะ ยินดี เจ้า แม่อุ๊ยอินเนอะ ชั ดเจนนะเจ้า เจ้า ขอบคุณทางตา สาธุ ลุงเนอะ อนุโมทนาเนอะ สาธุ สาธุ เจริญปอน สาธุตุ๊ลุง อยู่ตางใดแม่ อ๋อ อันนี้อยู่ลำปาง ตี้เอาของไปหื้อตุ๊ลุง ตะวา วันซืนน่ะ หูฝอย ชัดเจน แม่หยังก่อ แม่บุญ อ๋อ บุญทิลาเจ้า แม่บุญทิลาเนาะ เจ้า บ้านหนองยาง บ้านหนองยาง วันตี้ 22 วันตี้ 22 หนองยาง เจ้าจะไปวัดหมอฤๅษี ลำปาง ลูกตุ๊ลุงมาก่อ ตุ๊ลุงอยู่หั้นนะกะ อยู่หั้นตลอด เจ้า เจ้า ท่านนี่จะเอาหยังไปฝาก ยินดีเนอะ เจ้า เจ้า จะเอากับข้าวไปตวย ไปเลี้ยงพระอย่างนั้น เจ้า ดีเลย เลี้ยงเพล เลี้ยงเพล เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า ลำปางมาแล้วหนึ่งสาย เจริญปอน โอ้ เข้ามาใหม่ 0899556506 มีตางใดก็โทรกั๋นมาเนาะ ศรัทธาญาติโยมตังหลาย โดยเตจะบุญกุศลตี้ปี้น้องศรัทธาได้ฟังกั๋นไป แล้วก็ วันพูกนี่ก็ผ่อแถมกำนะเกินนะ อันดาว่าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการเฮาว่า ตุ๊ลุง ภาคสนามนี่เปิ้นก็สวดมนต์ได้ ตุ๊ลุงจัดเต๊อะ อี้ก็จะจัดอยู่นะ โอ้ ลบไป มา เอามาใหม่เนอะ 0899556506 ตางใดจ๊ะ เจริญปอน แม่สายเจ้า อันนี้แม่น้อยตาโทกอะ เจ้า อ๋อ แม่น้อยตาโทก ยินดีนะแม่น้อยเนอะ ชัดเจนเนาะ ฟังอยู่นะ ดีแล้ว ดีแล้ว ครับ เป๋นก๋ำลังใจ๋เนอะ ชัดเจน อนุโมทนา สาธุ สาธุ แม่อยู่วัดม่อนฤๅษีอยู่นะ อยู่วัดเนี่ยเนาะ ยินดี อยู่วัดม่อนฤๅษีแหละ บุญฮักษา สาธุ สาธุ อ่ะ เจริญปอน นมัสการเจ้าตุ๊ลุง ยายพรฟังคืนไหน คืน104นี่แหละ อ๋อ 104 เปิ้นดังอยู่เนาะ ครับ ร้องวัวแดง ครับ สันกำแพงเจียงใหม่ สวดอยู่กะ สวดกะ สวดกะ ฟังนะ เปิ้นนึ่ง 5 โมงก็เดี๋ยวก็โหลดเนี่ยกะ เดี๋ยวตุ๊ลุงจบรายการเปิ้นก็โหลดออนไลน์เลย ยินดีเนอะ ฟังไปติ๊กๆ เมื่อคืนพุ้นน่ะ เถิง 3 ทุ่ม 4 ทุ่ม เจริญปอน ไหว้สาเจ้าตุ๊ลุง บ่ได้โทรหาเมินเนาะ ยินดีเนอะแม่เนอะ อีแม่บัวจันทร์ บ้านหลวง ตำบลนาควา อำเภอแม่ทะ แพร่เจ้า บัวจันทร์เนี่ย เจ้า อยู่บ้านหยังอะ แม่ทะเนาะ อยู่บ้านหลง บ้านหลง บ้านหลง เจ้า บ่ได้โทรหาตุ๊ลุงเมินเนาะ แม่ทะ แม่ทะลำปางเนาะ เจ้า ชัดเจนเลยเนาะ เมื่อคืนเข้ารายการอยู่ก่อเจ้า เมื่อคืนบ่ทันมาหากะ มืดอะ อ๋อ ท่านมหาสมศักดิ์เนาะ เจ้า ยินดี แม่บ่ได้โทรหาตุ๊ลุงเมินเนาะ เป๋นหยัง ฟัง คะแนนฟัง ทุกต๋นทุกองค์อะ แต่มันโทรบ่ตันเขาเจ้า ยินดีแม่บัวจันทร์เน่อ เจ้า ไหว้สาเจ้า เปิ้นก็ฟังภาคสนามแถมอะกะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อยู่ตังใด โอ้ย ละ อยู่บ้านไหล่ศิลาทอง แม่สมบูรณ์เจ้า อ๋อ แม่สมบูรณ์ดูเนี่ย หลายวันนี้แล้ว ได้โทรหากั๋น ได้ยินเสียงกั๋นน่ะ ศิลาทองเนาะ เจ้า ชัดเจนดีเนาะ ฟังบุญญาวาสอะ เจ้า เมืองบุญญาวาสเจ้า เสียงชัดเจนดีเจ้า โอ้ ดีแล้ว ดีแล้ว ฟังไปเด้อ ฟังนิทานแหมเด้อ เจ้า สาธุ สาธุ เจ้า ไหว้ เป๋นคติธรรมเนาะ ก็เดี๋ยวเป๋นคติธรรม ตี้จะเอามาเล่าสู่จู้กั๋นฟัง เป๋นกบในกะลาเนี่ยนะ มันเป๋นจาใดก็ลองฟัง เฮาจะไปเป๋นกบในกะลาเน่อ เปิดหูเปิดต๋าให้พ่องโลงเอ้ย เน่อ เปิดหูเปิดต๋า เจริญปอน ไหว้สาตุ๊ลุง โอ้ ป้อหนานเจ้ย ป้ออุ้ยหนาน ครับ อุ้ยหนานเจ้ยนี่ โทรศัพท์ใหม่เนี่ย โอ้ ชัดเจนนี่เหรอ ป้อ โทรศัพท์เก่าเนี่ยตกแล้วเป๊ะ เป๋นหยังมันก็ได้ใหม่ เอาใหม่มันก็ได้ใหม่ มานั้น มาธรรมดานี่นะ มันจะเอาอย่างมือมันใจ มันฟีลินได้มันได้อะ มันได้ธรรมดาแหละ เอาธรรมดาเนี่ยมันง่ายดีเนาะ เอ้า มันง่ายดี มัน เฮาเกยใจ๊เนี่ยเนาะ เฮาเกยใจ๊เองเหรอ มันนั้น สบายกะ อนุสรณ์สถานสี่ครูบา อุ้ยหนานเจย เปิ้นก็โทรมาเป๋นก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานเนาะ ใจ๋ลุงเน่อ โอ้ ขอบคุณป้อหนานเน่อ อุ้ยหนานเน่อ ขออยู่ดีมีสุขเหมือนกั๋นเน่อ โอ้ สาธุ วันก๋านหน้าปุ้นกะฮะ อาจ๋ารย์เน้นหลักเนี่ย เปิ้นจะหื้อไปปากั๋นอวยปอนปี๋ใหม่กั๋นเน่อนี่นะ ก็เข้าท่านี่ ปันปอนอวยปอนปี๋ใหม่ ส่งท้ายปี๋เก่า ต้อนฮับวันปี๋ใหม่นี่นะ ขอหื้อมีโจคมีชัยเน่อ ตลอดปี๋และตลอดไปเนี่ยกะ นะ หื้ออันปันปอนอวยปอนหื้อกั๋นปี๋ใหม่ปี๋หวานเนี่ยนะ ศรัทธาญาติโยมตังหลาย เอาละ ตุ๊ลุงพักกำเดียวก่อนเนาะ ตุ๊ลุงจิบน้ำก่อน เดี๋ยวจะมาเข้ารายก๋านต่ออยู่เน่อ ศรัทธาเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงก็พักครึ่งเนาะ พักเบรก จิบน้ำจิบท่า จุ่มคอมา เตียวไปเตียวมา ยืดเส้นยืดสาย ก็มาอู้มาจ๋ากั๋นแถมช่วงสุดท้ายเนาะ ชั่วโมงตี้สอง กับศรัทธาญาติโยม ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งวันปุธตี้ต๋ามปกติก็เป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม แต่เนื่องจากว่าเปิ้นติดศาสนกิจ ก็เลยมอบหมายถวายเวลาตุ๊ลุงมานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาญาติโยมเน่อ ก็อู้ไปต๋ามกำนึ่งว่า ถ้าวันพูกนี่ก็เป๋นรายก๋านวันผัด วันศุกร์ วันเสาร์ รายก๋านตุ๊ลุงนี่นะ ก๋านถ้าว่าอาจ๋ารย์พระครูเปิ้นว่าอนุญาตตุ๊ลุง ยามเจ๊าตางปู๊นเปิ้นมีหยังเตื้อ เปิ้นบอกวัดบอกวากั๋น เปิ้นจะได้สวดมนต์กั๋น ตุ๊ลุงออกก่อนเวลาคั่นรายก๋านไปก่อนสักชั่วโมงอี้ก็ ตุ๊ลุงก็จะจัดไปนะ ถ้าว่าอันเปิ้นออนไลน์ตางปู๊นน่ะ เปิ้นสวดมนต์ เปิ้นทำกิจกรรมน่ะ ตุ๊ลุงก็บ่ต้องออกเตื้อ อี้ก็ตุ๊ลุงก็บ่ออกเตื้อนะ ถ้าฟังเอาเสียงเพลงอ่ะเตื้อเนาะ พูกเจ๊านะ อันนี้ก็เอาต้าน ผอ. ว่าน่ะ ตุ๊ลุงก็บ่เป๋นหยัง ตุ๊ลุงเพราะว่าตุ๊ลุงก็ตึงจะได้ไปอยู่เดี้ย ไปปู๊นนะ ไปอันปริวาสนะ อ้าว ศรัทธาเอานี่มาวางกำก่อนเนาะ ศรัทธาเนาะ อันนี้เป๋นหยัง โธ่ อ่านแล้วก็จวนหื้อกึ๊ดเนาะ ถ้าใผมีแปดอย่างนี่นะ ศรัทธา เป๋นมนุษยสัมพันธ์ตี้ดีนะ เพราะว่ามีแปดข้อตวยกั๋นเนาะ นึ่ง เครื่องประดับตี้มีก้าตี้สุดนะ ก็คือรอยยิ้มนะ ศรัทธา ยิ้มละ วันนี้คุณยิ้มแล้วหรือยังนะ ยิ้มแย้มแจ่มใส เพราะว่ากั๋นเฮาหันรอยยิ้มใผก็ต๋ามแสดงว่า โอ้ เปิ้นมีเมตต๋า เปิ้นบ่โขดบ่เกลียด รอยยิ้มนะ ถ้าเฮามีรอยยิ้มแล้ว ก็ขอหื้อยิ้มแย้มแจ่มใส ถ้าเฮาแป๋งหน้าโจ๋ไว้นะ อย่างโง่โศกนะ ใผบ่เข้าใก้เนาะ ยิ้มแย้มแจ่มใสนะลุงเนาะ เป๋นเครื่องประดับนะ มีเสน่ห์ในตั๋วนะ หันหน้าเป๋นหันเขี้ยวบ่า ไอ้น่ะ มันอารมณ์ดีอะ มันยิ้มแย้มแจ่มใสน่ะ เป๋นหน้ากึกมึกเนี่ย ไปใก้มัน มันอารมณ์บ่ดี ข้อตี้สองนะหลวงนะ สิ่งตี้ต้องปกป้องมากตี้สุดก็คือสติเนี่ย สตินี่ก๋านปิ้นรถนี่เหมือนเบรกเนอะ เหมือนเบรก เหมือนห้ามนะ มันจะจุนไปก็ มันจะออกข้างตางก็เบรก เบรกอะ จึ๊กนะ เบรกละ สตินะโยมเนอะ มีสติตั้งมั่นนะ คือมีสติเนี่ย เปิ้นว่า คันใผโทรมาเนี่ย ท่านพระครูอภิวัตรเปิ้นว่านะ ใผโทรมาด้วยแก๊งคอลเซ็นเตอร์ก้าเอ้ยนะ ก็มีสติเอ้ยนะ เฮาต้องกึ๊ดไว้ ข้อตี้สามมาเลย สิ่งตี้ต้องรอบคอบมากตี้สุดก็คือความคิด อยู่คนเดียวระวังความคิด อยู่รวมมิตรระวังวาจา เปิ้นว่านะ ข้อตี้สี่ สิ่งตี้ต้องควบคุมมากตี้สุดก็คืออารมณ์ นี่ อารมณ์นี่สำคัญเนอะ อารมณ์ อิฏฐารมณ์และอนิฏฐารมณ์ อารมณ์ตี้ชอบ ตี้อันบ่ชอบนี่นะ เวลาเฮาปึงใจ๋กั๋นนี่ อารมณ์ปุดเอาละ อารมณ์ขึ้นเนาะ ก็ควบคุมเนอะ อารมณ์นี่นะ จะไปหื้อมันเป๋นอารมณ์ชั่ววูบเนอะ ติดของมาหลายๆ นะ อารมณ์ชั่ววูบก็เฮากั้นบ่ได้นะ มีขันตินะเนาะ ควบคุมอารมณ์นะ แล้วก็ข้อตี้ห้า สิ่งตี้จะต้องระมัดระวังมากตี้สุดคือกำอู้ของเฮาเนี่ย กำอู้กำจ๋าเนี่ย อยู่คนเดียวระวังความคิด อยู่รวมมิตรระวังวาจา กำอู้ของเฮานี่ เฮาอู้ออกไป เฮาเป๋นนายมันนะ คันเฮาอู้ออกไปเนี่ย มันเป๋นนายเฮาแล้ว ครูบาหลวงผัดพระบาทบอกว่า คนโง่เอาใจไว้ที่ปาก คนฉลาดเอาปากไว้ที่ใจ เปิ้นว่าเนาะ ข้อตี้หก สิ่งตี้จะต้องทะนุถนอมมากตี้สุดก็คือความรัก นี่ ความฮักเนอะ ฮักกั๋นแปงกั๋นนะหลวงเนอะ ยิ่งคนใก้ชิดเฮานี่นะ บ้านนึ่งจองเดียว คนอยู่เฮือนเดียวกั๋น ถ้าบ่ฮักกั๋นน่ะ ปากหอมผ่อหน้า มันไปอยู่กั๋นหมดเนี่ย ดังๆ ใส่กั๋นฟึดฟึดฟึดอะนะ อ้าว ฮักกั๋นแปงกั๋น ข้อตี้เจ็ด สิ่งตี้จะต้องพัฒนามากตี้สุดก็คือนิสัยนะ นิสัยก็คืออุปนิสัยของคนเฮาเนี่ย แก้ไขได้ดู นิสัยนะ นิสัยเนี่ยมันจั่งขอมันง่ายนะ แก้ไข ข้อแปดสุดท้าย ของตี้สำคัญมากตี้สุดก็คือปัญญาเนี่ย ปัญญาเนี่ยนะ เปิ้นว่ากิ๋นบ่เสี้ยงเนอะ ปัญญาเนี่ยนะ ใผมีวิชาอันใด มีผญาปัญญาอันใด ก็คือกิ๋นบ่เสี้ยง ปัญญาอยู่ใส่กุนตึก เปิ้นว่านะ ขอบคุณนะ คติธรรมจากโยมยุพิน หอมมาลา ปี้น้อย บ้านแม่โยก เปิ้นส่งมาเนอะ ขอบคุณเลย แล้ว เอ้า ต๋อนนี้ไปเอากบนอกกะลา กบในกะลา ตั้งไว้ละ ลองฟังผ่อเนอะ เป๋นคติธรรมเหมือนกั๋นนะหลวงเนอะ ลองฟังผ่อนะ กบในกะลาครอบดู เปิ้นว่า เศรษฐเกตุชาดก เศรษฐเกตุชาดกนี่นะ บาลีเปิ้นว่านะ กบในกะลาครอบ กบในกะลาครอบนี่เปิ้นเปรียบเหมือนคนเฮาในซ้ำเตอนี่ ไปไหนสักเตออยู่กับบ้านกับจอง ได้เปิดหูเปิดต๋าเนาะ โอ้ย เปิ้นไปตานเตน ได้เปิดหูเปิดต๋า หันบ้านหันเมือง ตุ๊ลุงนี่โมนเนาะ ก๋านขี่รถก็เป๋นโมนเนาะ ผ่อวัดผ่อวา ผ่อต๋ามน้ำตากลางตาง ผ่อรถ ก๋านรถติดก็เป๋นตี้โมนเนาะ ดูตางเลิกรถไว้ โผดโธ่ มันยาวเป๋นกิโลนะ ก๋านไฟแดงเนี่ยนะลุงเนาะ เปิดหูเปิดต๋าเนี่ย ไปอยู่อย่างครอบอย่างนั้น กบโดนนะ กะลาครอบ ณ เชตวันวิหารเนอะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปิ้นสอนหื้อภิกษุรูปนึ่ง เรื่องราวบางส่วนนี่มีปรากฏแล้วในกุลธชาดก มีใจ๋ความว่าอย่างอี้เนอะ เดี๋ยวก่อนเนอะ เดี๋ยวก่อน ตุ๊ลุงเปลี่ยนแว่นต๋าก่อน ในอดีตพระตถาคตของเฮาเนี่ยเปิ้นเสวยพระชาติเป๋นอาจ๋ารย์ทิศาปาโมกข์นะ สอนลูกศิษย์ลูกหาเป๋นจ๋ำนวนนักหลาย 500 คนกั๋นเนอะ ลูกศิษย์เปิ้นนะ โอ้ นี่ ตี้เมืองปาราณสี ในจ๋ำนวนนั้นก็ยังมีมาณพผู้นึ่งเนอะ จื้อว่าเศรษฐเกต เศรษฐเกตุ เศรษฐเกตุอี้นะเนาะ อู้ง่ายๆ ได้ถือโตว่าเกิดมาในตระกูลพราหมณ์อันมั่งคั่ง ถือเนื้อถือโตว่า เฮานี่เกิดตระกูลพราหมณ์อันมั่งคั่ง มีจิต เปิ้นว่าจึงคิดว่าโตเนี่ยเหนือกว่าผู้อื่นหมด นี่ อันนี้ยกตนข่มท่านเนาะ ถือว่าโตนี่เป๋นคนตี้เหนือกว่าเปิ้น มั่งมีสีสุขนะ มีอยู่หั้นวันนึ่งเนี่ย ไปเจอกับบุรุษจัณฑาลน่ะ จัณฑาลเนี่ยเป๋นคนตุ๊กข์คนถ่อยนะ กันถ้าว่าอย่างเมืองอินเดียเนี่ยเปิ้นบ่กิ๋นใจ๊กั๋นนะวะนะ เป๋นตระกูลตี้ต่ำต้อยตี้สุดอะ จัณฑาลนี่นะ จึงทำท่ารังเกียจเปิ้นวะนะ ทำท่ารังเกียจ บุรุษผู้นั้นหันว่า โอ้ พราหมณ์ผู้นี้ถือเนื้อถือโต ทำโตสูงส่งเกินไป จึงหื้อตอบปัญหานะ อาจจะถามปัญหาเน่อ สมกับฐานะหน่อยเหรอนะ มีความฮู้เต้าใดจะถามปัญหาก่อนนะ บางคนนี่ก็ว่า เออ มาถามปัญหาอย่างตุ๊ลุงนี่ตอบบ่ได้นะ ศรัทธาญาติโยมมีกะอู้นั่นน่ะนะ มันก็ต๋ามฐานะของใผของมัน ซ้ำเตอคนตี้มันถามนั่นน่ะ ว่า โอ้ ก็เป๋นนักจัดรายก๋านแต๊ๆ เยียะว่าตอบปัญหาเยียะบ่ได้ ก็มันจะเหมือนกั๋นลูกศรัทธา ตุ๊ลุงก็เหมือนกับศรัทธานั่นเนาะ ซอบฟังเปิ้นนั่นน่ะนะ ตี้มาอยู่จุดนี้ก็เพราะว่าได้รับฉันทานุมัติกับครูบาอาจ๋ารย์ว่า เออ ตุ๊ลุงลุกเจ๊าตื่นเจ๊า เอามาออกรายก๋านนี่นะเนาะ ตุ๊ลุงก็มาปิ๊งกูปิ๊งกีมน่ะเนาะ ความฮู้ลึกซึ้งตุ๊ลุงก็บ่ใจ้มีหยังสักเต้าใดแหละนะ ซอบฟังเปิ้นนะ อ้าว แล้วก็เถิงไหนอ่ะ จัณฑาลนี่ก็จะถามปัญหาหื้อสมกับฐานะเนาะ จึงถามว่า หยังคือทิศตี้คุณนับถือ นี่ ถามพราหมณ์นะ หยังอ่ะ ตี้อันทิศตี้คุณนับถือ แต่พราหมณ์เศรษฐกุต กุนี่ตอบว่าทิศ ตอบว่าทิศทั้งสี่ก่ะนะ บุรุษจัณฑาลได้ยินเช่นนั้นก็ใค่หัวเยาะเย้ยว่ะ หัวเราะเยาะเย้ย แล้วก็จากไปนะ จากนั้นพราหมณ์เศรษฐเกตุนี่นะ จึงกลับไปยังสำนักศึกษา แล้วก็ถามอาจ๋ารย์ว่าทิศตี้คนเฮานับถือนั่นน่ะคือหยังนะ อาจ๋ารย์จึงตอบว่า ทิศตี้คนเฮานับถือก็คือคนตี้เปิ้นสักการะอ่ะ คือทิศตี้ผู้คนสักการะ บิดามารดา เป๋นทิศตี้เบื้องหน้าเน่อ อยู่ตางวันออก ทิศอาจ๋ารย์ เป๋นทิศตางเบื้องขวา ทิศใต้ แล้วก็บุตรภรรยา เป๋นทิศเบื้องหลัง ตะวันตก มิตรและ เปิ้นว่ามิตรและอามาตย์ เป๋นทิศตางซ้ายนะ เบื้องซ้ายตางเหนือเน่อ แล้วก็ทาส และก็กรรมกรบริวาร เป๋นทิศเบื้องล่างเน่อนะ สมณพราหมณ์ เป๋นทิศเบื้องบนเน่อ สมณพราหมณ์เป๋นทิศเบื้องบน คฤหัสถ์ในตระกูลผู้บ่ประมาท ควรสักการะทิศเหล่านี้เน่อนะ พราหมณ์เศรษฐเกตุฟังจบแล้วก็เกิดความละอายว่ะนะ ตี้ได้แสดงกิริยาโอ้อวดกับผู้อื่นเพียงเพราะหันว่าอีกฝ่ายนึ่งชาติกำเนิดต่ำต้อย ต่ำกว่าตนนี่นะ จึงออกจากสำนักไปร่ำเรียนตี้เมืองตักกศิลา สุดท้าย จึงบรรพชาเป๋นพระฤๅษี เออ นั่นจบซะละ ในกาลต่อมาพราหมณ์เศรษฐเกตุนั้นก็คือพระภิกษุโกหกแน่ และก็ผู้เป๋นอาจ๋ารย์ก็คือองค์ตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า ความฮู้วัดกั๋นตี้ชาติกำเนิดบ่ได้เน่อนะ ศรัทธาญาติโยมตังหลาย เฮามาวัดกั๋นบ่ได้นะ ซ้ำเตอนะ ปุโธ่ เปิ้นฮู้เหลือเฮาเกินป้อน้อยป้อนั้นน่ะ เปิ้นเป๋นตุ๊เจ้าเก่าอ่ะนะ อย่างตุ๊ลุงก็มา อย่างไปถามตอบปัญหาก็ตึงบ่ได้ มันไปอย่างเอี้ยเนาะ ศรัทธาญาติโยมตังหลาย สืบชะต๋าแล้ว ต๋อนนี้ไปก็จะเอานี่มาว่าแหมกำเน่อ ศรัทธา เออ นิทานก็ย่ำจบแล้วเนี่ย เออ ไปผับไปแล้วเนี่ย ไปเซาะหาปะแล้วกะ เอานี้ก่อนเนาะ โอ้ ศรัทธาญาติโยมตังหลาย คนเฮาตึงวันนี่เกิดมาใจ๊กรรมเนาะ คนเฮานี่ผ่อกรรมเนี่ย อย่างในธรรมมหาวิบากเปิ้นก็มีกรรม กรรมของคนเฮานี่มีหลากหลายนะ ในกรรมต่างๆ ตี้เฮาได้ทำไว้ บางคนนะเกิดมาก็ทุพพลภาพ อย่างตี้เฮาได้ยินนั่นน่ะนะ มีต่างๆ นานา บางคนก็กำเบิ่งหม้อขอกิ๋น บางคนก็สุขสบาย สุขอนันต์เหลือแหล่ บางคนก็อับจนกั้นอยาก ก็ต๋ามแต่กรรมใผมันนะ ของใผของมัน บางคนรูปชั่วตั๋วดำ แน่ บางคนสูงต่ำดำขาวไม่เหมือนกั๋น ความฮู้ผญาภูมิปัญญาก็บ่เหมือนกั๋น เพราะใจ๊กรรม วันนั้นได้ยินฟังท่านอาจ๋ารย์เปิ้นเตสน์นะ สามเณรแต๊ๆ นะ ก็ยังได้มาใจ๊กรรมนี่ สามเณรนี่ เปิ้นไปอาบน้ำยะเนาะ เปิ้นไปอาบน้ำแล้วก็อัน พอดีเปิ้นไล่คนร้ายมา ก็เอาบาตรต๋ามมาเนาะ เปิ้นเอาแก้วแหวนเงินทองมาใส่บาตรนะกะ แล้วผู้ร้ายมันก็หนีไปนี่ โอ้ อันนี้ก็มาฮับกรรมเนี่ย เปิ้นหยับได้ก็เปิ้นเอาไป เอาเหล้าไปเสพไปแต่งไงกะเนาะ เป๋นว่าจาติมันมีจาติแล้วเนาะ ซะนะ จาติแล้วปางหลังนี่เอาก๋านสะเลมอะนะ เอาไปแต่งแมงวันนะ เป๋นอันเนี่ย เอาไปแต่งแมลงวันแมงมุมอย่างเงี้ยกะ แต่งแมลงเนี่ย ติดกั๋น อย่างเฮาเสพพริกดิบพริกหนุ่มอะกะ กรรมจาติแล้ว ปางหลังก็เลยมาเป๋นสามเณร แล้วก็โดนเสพโดยเหล้า มันเป๋นอย่างอั้นเนาะ ศรัทธาเนาะ แล้วก็กรรมหลายอย่างโตยนะ กรรมแมวก็มีนะ วันนั้นได้ยินท่านพระครูสังวรศิลาภิรักษ์เปิ้นเตสน์อะนะ เปิ้นไปบิณฑบาตตุ๊เจ้าแล้วขะโยมนะ ปุโต ตุ๊เจ้าก็ได้ก๋วยมาเนี่ย ก๋วยสุกจันเหมาะ บึ้นตอนเอาไว้ฉันเนี่ยกะ แล้วก็มีขะโยมเปิ้นใค่อยากเอากิ๋นเนี่ยก่อนนะ เปิ้นมาถามว่าก๋วยสุกๆ ไปไหนอะ แมวท่านน่ะกิ๋นอะ เกิดมาเป๋นแมวอะ มันนี่นะเนาะ ศรัทธาเนาะ มันเป๋นแต่ละกรรมนะ อย่างกรรมตี้อันในธรรมเนาะ ตี้อันอาจ๋ารย์ธนอัตเตสน์นั่นนะ จ้างเจ็ดโหโบปันกาบอะ ตุ๊กตาสองผัวเมียเนี่ยนะ เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ โอ้ มาแต่กรรมเอาเนาะ ผัวเปิ้นก็ไปออกเสาะหากิ๋น คืนมาเมียออกลาแล้ว เป๋นว่าเมียเป๋นผีโพงว่ะ เมียไปเสาะดูด ไป ยับได้ป๋าก็ดูดป๋า ยับได้เขียดได้กบก็ดูดกิ๋นข้าวมัน แล้วก็เอาตำไว้หมู่ง่อนขี้ไถอะกะ เนี่ย นะ พญาจอมเมืองก็ว่าอันนี้เป๋น เปิ้นเล่าลือกั๋นไปเถิงพระเนตรพระกรรณของพญาจอมเมืองก็ไล่อะ เนรเทศ เอาเพชฌฆาต เอาไปไล่มันออกไป มาเป๋นตั๋วเสนียดจังไรอะกะ เป๋นตั๋วกาลกิณี จะเอาเมืองบ้านเมืองเฮาลุ่มจุมอะเนี่ย มันเป๋นกรรมเนาะ ศรัทธาเนาะ จาติแล้วนี่นางก็เป๋นคนเนี่ย เปิ้นจวนไปไหนก็บ่ไป ไปกิ๋นไปตานก็บ่ไป ไปวัดไปวาก็บ่ไป ไปอาบน้ำฟังธรรมก็บ่ไป ได้แซะได้โมงได้หยังก็เพราะว่าไปตกจ๋ำไปสอน นะ ในธรรมเนาะ ศรัทธาเนาะ เฮิ่มก่อนนี่ผีโพงนี่มีแต๊นะ ศรัทธาเนาะ ผีโพงพายเนี่ย ผีกะก้ำจางก้านี่นะ มีแต๊ดูผีโพงเนี่ย ผีโพงนี่ได้ยินคนเฒ่าเล่าหื้อฟัง เมื่อก่อนก็ได้ยินละครเหมือนกั๋นแหละนะ ได้ยินละคร คนเฒ่าเปิ้นว่าผีโพงก็ได้ออกลาเมื่อคืนนี่ มันจะเอาหูดังไปสี สีจะโหขึ้นได้ เกิดเป๋นประกายไฟมง มง มง เตียวกองมานี่ เตียวกำกองมา คันเฮาไปหันอยู่ก๋างตุงก๋างนาว่าจ๊างน้อย จ๊างน้อย ซ้ำโมงใหญ่ได้ดีว่ะ นะ คันว่าผีโพงเนี่ยดับวูบเนี่ยระวังเลย มันจะมาตั๋วใหญ่ นี่คนเฒ่าเล่าหื้อฟังนะ ผีโพงเนี่ยนะ ผีโพงดิบก็มี ผีโพงมืดก็มีนะ ศรัทธาเนาะ มันแล้วแต่กรรมไผกรรมมันเนาะ เนาะ คนเกิดมาจำเตอก็เป๋น ตังผีสือนี่ปู๊นมาตังอีสานบ่เนาะ ผีกระสือน่ะ แต่ตังผีโพงตังเฮานี่ก็บ่ใค่มีอะเนาะ เดี๋ยวนี้ก็ว่าผีกะ ผีกะก็มี เดี๋ยวนี้เปิ้นเลี้ยงกุ้มไว้นะ เปิ้นว่านะเนาะ อันนี้ก็เกี่ยวกับนอกเรื่องไปหน่อยได้ เอาต่อไปจะเอาเนี่ยมาว่ามันก้ามกั๋นลงเน่อ นะ เอาเนี่ยมาว่าแถม อันนี้มาว่าแถมกำนึ่งเกิน อันนี้เป๋นข้อคิดเน่อ ชมรมสกาย 57 เปิ้นส่งมานะ เขาถามเหมือนกั๋นเน่อ คนเฮานี่คนฮักเต้าผืนหนัง คนจังเต้าผืนสาดเน่อลุงเน่อ คน 100 คนในผ่อเฮานี่บ่เหมือนกั๋นนะ บางคนก็ชอบเฮานะ บางคนก็เกลียดเฮาไอ้วะ บางคนก็เฉยๆ กับเฮา แล้วเฮาอย่าไปเก็บมาคิดมากว่ะ นะ มันเปิงโหหื้อบ่ได้ เฮาบ่กึ๊ด เฮาบ่ได้เกิดมาเปื้อแคร์คนทั้งโลกนะ ใจ๊จีวิตของเฮาหื้อมีความสุขก็ปอ นี่ อันนี้นะ คติธรรมเหมือนกั๋นเน่อ ศรัทธา ของท่านขุนแผนสกาย 1 ก็โต้เข้าทานเน่อ ท่านประธานตี้เคารพ แต่กั๋นเนาะ ศรัทธาญาติโยมตังหลาย เฮาอยู่มากั๋นตึงมื้อตึงวันนะ เฮาบ่ฮู้ว่าใผฮักใผจัง บางพ่องเปิ้นก็อู้เฮาดี บุ๋ม เอาละกุยบุ๋มผ้าไว้ก็มี อู้ดีปิ้นทาอะเนาะ ศรัทธา คนเฮาเดี๋ยวมันยุคสวมหน้ากากใส่กั๋นโอ้ ก็ตึงสวมหน้ากากได้นะ ศรัทธาเนาะ บัดเดี๋ยวนี้เปิ้นประมาททำแล้วเน้อ แมงอันนั้นมายามหนาวนะ หมอเปิ้นบอกว่า หื้อระมัดระวังพ่อง สำหรับโรคภัยไข้เจ็บ โรคภัยไข้เจ็บตี้มันเกยมาเนี่ย เอาหื้อมันระมัดระวัง เพราะว่าหมอเปิ้นสำรวจแล้วว่ามันก็จะมีอยู่นะ มันมายามหนาวนะ สำหรับโควิดโควา ระมัดระวังกั๋นเป๋นกรณีพิเศษตวยนะ อันนี้เป๋นสังเนี่ย เดี๋ยวก่อนเน้อ มีหลายข้อกั๋นเนี่ย เปิ้นก็ว่าฝากไว้เตือนสติ เวลาของเฮาเนี่ย จะลดไปตึงวันตึงวัน ควรเลิกเสียดายอดีตได้แล้ว นี่ข้อตี้นึ่งนะ ข้อตี้สองเนี่ยว่า ความสุขนี่บ่ได้เกิดจากตี้ จากความมีเท่าไหร่นัก แต่ความสุขเนี่ยเกิดจากความพอเมื่อไหร่เนี่ย เฮาปอเมื่อใด อย่างเพียงพอเนี่ย เฮาก็พอเพียงแล้วนะ สโลแกนของปอหลวงอาคม เตจนานี่ นักจัดรายการผู้อาวุโส เปิ้นว่า ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เพียงเต้าอี้จีวิตเฮาก็มีความสุขแล้ว เอ้ยนะ เนาะ ข้อสาม มีภพ มีพราก มีจาก มีลา เป๋นเรื่องของธรรมดาตี้จะต้องเกิดขึ้นกับเฮาทุกๆ คน จงฝึกหื้อมันชินว่าวันนึ่งมันก็จะต้องวนมาหาเฮาอย่างแน่นอน แน่ จากกั๋นตอนเป๋นย่อมเห็นน้ำใจ๋ จากกั๋นยามต๋ายก็ย่อมเห็นน้ำต๋า มีภพ มีพราก มีจาก มีเจอ นะ กั๋นเป๋นของเฮาอะ มันเป๋นธรรมดาซะนะ ข้อตี้สี่ สิ่งใดตี้เฮาควบคุมมันบ่ได้นี่นะ สิ่งนั้นก่ำลังหื้อ ว่าเปิ้นว่าสิ่งนั้นก่ำลังสอนหื้อเฮาปล่อยวาง ปล่อยวางนะ อย่างแม่หลวงเขาเนี่ย ลูกหลานนี่มันไปแอ่วฮ้ายแอ่วขาดในลำเลิง มันก็ยังปิ๊กหอปิ๊ก ปล่อยมันไปต๋ามควันมันน่ะ สุดเด่นมันน่ะหลวงเอ้ย แถมหน่อยมันตึงจะปิ๊กมา เอาปิ้นตุกกั๋นมาเนี่ยเนาะ ปล่อยมันไปเต๊อะ นั้นป่นขอดมันก็จะดีเองนะ อย่างหมอนั้นเนี่ย อย่างตุ๊ลุงเกยว่าเนาะ โศกเป๊งใดก็ต๋ามโศก ฮอปี้ฮอน้อง ใผว่าหยังตึงฟัง ป้อแม่หยังก็ว่าก็ตึงฟัง ไปได้เมนะ เออ มาก้านเมแค่แหละ โศกกับฮอปี้ฮอน้องเนี่ย มาก้านเมมัน เมมันบ่หื้อไปหมดอะ สุภาพเนี่ย มันแต่ตังใผก่อ อ้าว ข้อตี้ห้า หลวงเอ้ย ใผจะโอดหยังก็โอดของเขาไป มีสิทธิ์ของเขา เป๋นสิทธิ์ของเปิ้น แค่ว่าเฮาเนี่ยฮักษาใจ๋ ฮักษาบ่หื้ออิจฉาริษยาใผก็ปอแล้ว แต่กั๋นเนาะ ไปคอยใผนะหลวงเนาะ เปิ้นยังมาร่ำมารวยเนาะ บุญเก่าของเปิ้นน่ะ เปิ้นร่ำเปิ้นรวยก็ยินดีกับเปิ้นน่ะเนาะ ข้อตี้หก บ่มีใผเก่งไปซะทุกอย่าง นี่ มีใผเก่งไปเสียทุกอย่าง บ่มีใผจะกระจอกไปเสียทุกอย่างนะ เฮามีทั้งเก่งและทั้งไม่เก่งปะปนกั๋นไปก็เป๋นธรรมดาซะนะ มีตึงคนฉลาด มีตึงคนเขลา มี โอ้ มันมีสะปะนะ ข้อตี้เจ็ดนะหลวงนะ อย่าไปคิดถึงวันข้างหน้าเยอะเกินไป แค่วันนี้นะ ก็ปอแล้ว ก็เพราะว่าบ่ฮู้ว่าเฮาจะถึงแค่วันไหน ทำหื้อดีในวันนี้แล้วปล่อยวางก็ปอแล้ว นี่ ทำดีเสียในวันนี้นะ เปิ้นว่า อัจเฉวะกิจจมาตัปปัง โก ชัญญา มรณัง สุเว คุณงามความดีควรจะรีบทำหื้อวันนี้ เพราะว่าบ่ฮู้มัจจุราชอาจจะมาปะเฮาพูกก็ได้นะ ข้อตี้แปด หัดจั่งแม่งนะ หัดจั่งแม่งซะ เอ้ยว่า หัดจั่งมันเต๊อะนะ เรื่องในชีวิต เพราะมันบ่มีหยังตี้จะเป๋นไปต๋ามเฮาคาดหวังไว้ได้ตลอด เนี่ย จั่งมันเต๊อะนะ มันหยังก็มันอยู่ตวยเฮาตลอด เก้า จีวิตเสียได้ เสียใจ๋ได้แล้ว แต่ก็อย่าเสียดาย อย่าเสียใจ๋ไป บ่นานเดี๋ยวมันก็เรื่องตี้เสียดายทั้งชีวิต ยังคงอยู่อย่างนั้น นี่ ข้อตี้ 10 บ่อยากเสียดายจีวิต ก็ชัดเจนกับตั๋วเอง ก็ชัดเจนกับตั๋วเองได้แล้ว เจ็บก็ชัดเจน บ่เจ็บก็ชัดเจน เพราะมันยังดีกว่าชีวิตราคา คาราคาซัง ข้อตี้ 11 เน่อลุงเน่อ เดี๋ยวจะจบละ ข้อตี้ 11 อย่าไปคาดหวังมากเท่าไหร่ อย่าคาดหวังมากเท่าไหร่ ก็อย่าลืมเตรียมความผิดหวังไว้ให้มากเท่านั้น หื้อมันกึ่งกั๋นนะลุงเน่อ อาจจะไปคาดหวังอย่างลำปายเนาะ ปี๋นี้นะ โอ้ ขอมันได้เต๊อะนะ เดี๋ยวซื้อรถได้กำไรนะ ลำไยปี๋นี้นะ เออ ซ้ำเตอ เถิงลำไยออกมันถูกแพงอะ เฮาจะไปคาดหวังลำไปนะ เผื่อความผิดหวังไว้พ่องเนาะ 12 เน่อลุงเน่อ ข้อตี้ 12 หยังก็บ่ใจ้ของของเฮา ก็จะอยู่กับเฮาบ่นานนะ แต่หยังตี้มันเป๋นของของเฮา ต่อหื้อไก๋แค่ไหนก็วนเวียนมาหาเฮาจุนได้นะ วนเวียนมาหาเฮาอยู่ดีอะ นั่นแหละเป๋นของเฮานะ ศรัทธา อย่างวันนั้นตุ๊ลุงไปกล่าวเคิงตี้วัดปากตางเจริญ เปิ้นมีคนเอาเต๊อะเปิบ กะเลิบมา อันเป๋นอันมือถือกั๋นเนาะ โอ้ ประกาศสองเล่มสามเล่ม เอ๊ะ ก็ยังมีใผ โทรศัพท์ก็จัดใหญ่ ใผปลดล็อกก็บ่ได้ มันล็อกอะ ว่าจะเบิ่มสังนี่กั๋นเนาะ ตุ๊ลุงประกาศไปเรื่อยๆ ปุดโต้ เป๋นชั่วโมง 2 ชั่วโมงก็มาแล้วนี่ ปี๋วันละอ่อน มจร อันนี้ก็ รด ก่ะ นักเรียนสองแคววิทยาคมนี่ เป๋นละอ่อน มอก เป๋น รด อะ เป๋น เขาใส่สูทอย่างทหารน่ะลุงนะ อัน ลุงครับ เอามือถือของผมน่ะ มันตก ไม่ โอ้ เปิ้นว่าแม่นมันแต๊เหรอ มันปลดล็อกกำเดียวได้นี่ เออ เปิ้นว่ามันแต๊เหรอเนาะ กั๋นอันนั้นใผกั้นเอาไหนก็ได้ มันปลดล็อก มันถ้ามีรหัสนะ เออ ถ้ามีรหัสอะ เดี๋ยวมันปลดล็อกกั๋นได้ เออ เป๋นของแต๊ ก็เป๋นสักขีพยานเน่อ ตุ๊ลุงว่าหื้อเปิ้นแล้วนะ ไอ้นะ เป๋นของเปิ้นแต๊อะ นี่ก่ะ มีอันหลายเนาะ ก่อนนะ มันยังมือถือยังบ่ดังนะ มันตกหาย เขามาหื้อกล่าวไว้ก่ะ กล่าวว่ามือถือใผหายก็มาเอาเน่อ เนาะ ก็เดี๋ยวไอ้ขี้เหล้ามัน สิมาเน่อ โต โต มือถือเป๋นของผมอยู่เนาะ ฮะ เป๋นของอ้ายก่ะ เบอร์หยัง เบอร์หยัง เอ๊ะ ผมก็ลืมไปนะ จะมาแอบอ้างไง กั๋นได้ของมันไปก็ปอดีเหมือนกั๋นเน่อ อย่างสตางค์นี่ยากเน่อลุงเน่อ สตางค์ไปหาย 100 นะ ใผเสียสตางค์ตกหล่นนี่มาเอาเน่อนะ 100 นี่นะ มันสตางค์มันเหมือนสตางค์อะนะ ใบ 100 ก็ใบ 100 เหมือนกั๋นนะ เบอร์หยังมันมีหรอก เออ ต่อไปข้อตี้ 13 นะ เฮาและเขาเปลี่ยนแปลงไปทุกวันทุกวัน เลิกยึดติดนะ เลิกยึดติดกับภาพความทรงจ๋ำเดิมๆ ได้แล้วนะ คนเฒ่าเฮาก็อันนี้นะ กั๋นเฒ่ามาเนี่ยปะกั๋นเนี่ย เปิ้นว่าหยังก็ มักของขม ชมของเก่า เล่าความหลัง โอ้ โจ้ หนานเอ้ย หนาน เมื่อก่อนเนี่ย เฮาปะกั๋นยามหนุ่มๆ เฮาปะกั๋นตี้โฮงเหล้า ว่าแต๊เฮาไปแปะเหล้าเปิ้นกิ๋นไอ้อู้ไอ้น่ะ เฒ่ามาแถมหน่อยเนี่ย โอ้ย ปะกั๋นตี้โฮงยา แหม เหมือนเฮาปะกั๋นนี่แหละ เชิงตะกอน อันนี้เป๋นกำมนต์นะ ศรัทธา แต่มันคติธรรมนะ อ้าว ข้อตี้ 14 อย่าเก็บเรื่องแย่ๆ อย่าเก็บความรู้สึกแย่ๆ ไว้เพียงคนเดียว หัดระบายมันออกไปพ่อง นี่ ระบายออกเน่อ ข้อตี้ 15 วันไหนๆ วันไหนตี้เฮาได้ดี อย่าดูถูกใผนะ อย่าไปดูถูกใผ เพราะบ่ฮู้ว่าวันไหนเฮาจะล้มเหมือนเขาพ่อง เหมือนเขาบ้าง นี่ เปิ้นว่าคนล้มอย่าข้าม ไปไขหัวใส่เปิ้นนะ ไปตบมือใส่เปิ้นนะ ไปบุ้ยปากใส่เปิ้น วันใดวันนึ่งเฮาเกิดเป๋นอย่างเปิ้นเนาะ เปิ้นก็ใจ๋เขามาใจ๋ใส่เฮานะ ข้อตี้ 16 เน่อลุงเน่อ 16 นะ ความผิดหวัง ถ้าบ่ทำหื้อเฮาต๋าย มองให้ดี มันก็จะหื้อเฮาโตแน่เนาะ ก็เดินนะปี้น้องลำปาง เดี๋ยวจะอ่านรายจื้อนะ ตี้เปิ้นมาทำบุญเปิ้นฮอม ข้อตี้ 17 เน่อ 17 สายเพชร บ่ใจ้ อันนี้สายเพชรเนี่ยมัน เปิ้นตักมาตังหลาย อย่าพยายามอยากฮู้อดีตเลย เฮาสังเกตตั๋วเองง่ายๆ ว่า อดีตกำหนดปัจจุบัน ปัจจุบันกำหนดอนาคตเฮา เออ แต๊กั๋นเนาะ ขอหื้อเฮาทำดีวันนี้ตวยนะ เปิ้นว่านะ ถ้าทำดีวันนี้ อดีตวันนี้มันก็จะเป๋นพูก พูกวันนี้มันจะเป๋นอดีต มันก็จะดีไป ดีไป อนาคตะมันก็จะดีไป เอาปัจจุบันหื้อดีไว้นะ ทำให้ดีในปัจจุบัน อดีตอนาคตก็จะสดใส ข้อตี้ 18 ป้อแม่ต๋ายก่อนเฮาเป๋นเรื่องธรรมดา หมั่นถามไถ่ห่วงใยตันพ่องเน่อ เมื่อจากกั๋นจะบ่ต้องมานั่งเสียดาย เคาะโลงบอกฮักป้อฮักแม่ เคาะบอกฮักกั๋นตี้ฝาโลงแน่ เพราะว่ามันบ่มีความหมาย เวลาอี่ป้อก็ดี แม่ก็ดี ยังมีอินทรีย์จีวิตอยู่นะ เปิ้นมักหยังก็เอาก่ะ นะ ป้อแม่มักยำใหญ่ เอาสะเหลี่ยมจอมาเอ้นะ ยำแปบนี่เนาะ เอาทำหื้อเปิ้นกิ๋น มีหันลายเดี๋ยวลุงว่ามันก่อนนะ ลืมไปแล้วกะ แม่บ้านคนนึ่งไปเซาะหาเห็ดมา ได้จี่มาทั้งหมดน่ะ นะ แม่มันก็ เออ นางเอ๋ย แม่นี่ใค่อยากกิ๋นเห็ดนะ น้ำเหลือเป๋นจี่น่ะ เออ เอาไปหั้นเกิน มันต้องได้มีอยู่ เอาขายก่อน เอาสตางค์ก่อนนี่แม่ เอ้ยน่ะ ต้มพูกมาแม่มันต๋าย ว่า ปุ๊ด มันเสียใจ๋ขนาดหลวง โอ้ย แล้วก็ไปเซาะแก๋งไปนะ หื้อตุ๊เจ้า แก๋งมาก็ไปตั๋ว เอ้ย แม่เปิ้นมักอะ ว่าเปิ้นว่าใค่อยากอะ บ่ได้กิ๋นสักกำเนี่ย เอามาเนี่ย ตุ๊ลุงจะปั๋นป้อนหื้อ ไปฮอดเมื่อเจ๊า ขอหื้อเป๋นข้าวงาย ก็ ก๋านอี่แม่ ก๋านตุ๊ลุงกิ๋นฉันอิ่มอย่างใด อี่แม่ก็อิ่ม อ่ะ โน่นน่ะ โอ้ สาธุ เนี่ย นะ ข้อตี้ 19 มี 20 ข้อหลวง เดี๋ยวจบละ จีวิตบ่มีป๋ายตางเน่อ บ่มีป๋ายตาง จงอยู่กับปัจจุบันนะ บ่ใจ้ว่าแค่รีบเก็บทาง เก็บปัจจัยตี้ป๋ายตาง บ่ใจ้นะ ชีวิตไม่มีปลายทาง จงอยู่กับปัจจุบัน อย่าไปกังวลถึงปลายทาง เพราะบางทีมันอาจบ่มีจริง นี่ ข้อตี้ 20 สุดท้ายนะหลวงเน่อ เฮามาโตเปล่า ไปก็ต้องไปโตเปล่า นี่ กำบ่าเก่าเปิ้นว่า เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา นี่นะ เปิ้นเล่าหื้อฟัง เปิ้นว่าเฮามาโตเปล่า แล้วเฮาไปก็ไปโตเปล่า อย่าไปคาดหวังหยังกับจีวิตเยอะๆ ไปเลย สักวันนึ่งเฮาก็ต้องต๋าย ก๋านมีลมหายใจ๋ในต๋อนนี้ และทำหยังก็ได้ในสิ่งดีๆ ย่อมดีตี้สุดแล้ว จบ ศรัทธาญาติโยม นะ อันนี้เปิ้นเขียนว่าจรัญนี่นะ นะ เปิ้นส่งมานะ เข้าท่าเน่อ เอามาเล่าสู่จู้กั๋นฟังแล้วเนาะ มาเล่าสู่จู้กั๋นฟัง ก็มีตังหลายอยู่แหละ กั๋นพูกเจ้าก็ได้ออกเอามาว่าแถม ก็อันสำหรับรายจื้อตังปี้น้องตังโบกก้างสันก๋ำแปง บ่ว่าจะเป๋นของแม่บัวลัน จำปาอิ่ม เขาในปุ้นวันพัด หรือว่าวันใดต๋อนเจ๊าปู้นเน่อ เพราะว่ากลางวันนี่ปะลำได้ฟังนี่นะ ว่าวันซืนน่ะเปิ้นก็มาจันหลาย ปี้น้องโบกก้างสันก๋ำแปง หลายตี้หลายตางเนี่ยเปิ้นมากั๋นหลาย แต่ปออาทิตย์เขาเนี่ย ปอนานเขาเนี่ย แม่สุมเขาเนี่ยนะ แม่สุมเขาเนี่ย โบกก้างสันก๋ำแปงเนี่ย เปิ้นมากั๋นหลาย แล้วก็ ตุ๊ลุงก็เป๋นตั๋วแตนปันปอนหื้อเปิ้นนะ แล้วก็เอาปี้หนานเสิร์ช ป้อจานมาเก็บปัจจัย เก็บหยังตังหลาย แม่นบัวลัน จำปาอิ่มเนี่ย เปิ้นตานแผวห้อง อันน้ำยาล้างห้องน้ำก้า แล้วก็แป้งก้า ไม้ถูก้า อี้นะ มีแผวอันกระดาษชุชชู่ปู้นน่ะ ก็ก่อยเตดเมื่อเจ๊าเนาะ แม่บัวลัน จำปาอิ่มเขานะ อันนี้ปี้น้องเมืองฝางก่อนเนาะ ปี้น้องเมืองฝางก็มีแม่น้อย อินยาศรี ลำปาง นี่แม่น้อยตี้มาตลอดอะ แม่น้อยเปิ้นเอาหลามบอนมาด้วย มาตี้วัดปากตางเจริญเปิ้นนะ ตี้อันว่ามันซื่นน่ะ แม่น้อยทาอาสาท่าโทกนะ แม่น้อยท่าโทกเจ้านะกั๋นนะ ลำปางเนาะ หนึ่งซองเน่อ อันนี้โยมเปียนของท่านพระครูเน่อ แม่คำปันกาเน่อ ห้วยทรายตาลีนี่นะ หนึ่งซอง แม่วันนี เครือคำหล่อนะ ส่วนมากนาคายเน่อ ลำปางเนาะ ปี้น้องลำปางก็มากั๋นจะหลายวันน่ะ แม่พัดวงศ์ พรหมสาย แล้วก็นางสาวจันทิพย์ วงศ์พรหมสาย นะ หนองยางกั๋นเนาะ ลำปางเน่อ แถมหนึ่งซอง แล้วก็มีแม่บุญธิรา แม่บุญธิรา โยธา จากหนองยาง จากลำปาง แถมหนึ่งซองเน่อ ขอบคุณปี้น้องลำปางเน่อ เอาปอนนี่ก่อนเน่อ ยังแถมหลายซองอยู่ อันนั้นเปิ้น เมืองฝางเนี่ย เมืองฝางเปิ้น วิทยุเปิ้นดังเตื้อเนาะ ในเมืองก็ค่อยประกาศแถมกำนึ่ง อ้าว ต่อไปเอาปอนนี่ก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ขอบคุณหลายๆ อ๋อ สายนี่เข้ามาพอดี จะเปิดสายเลยกะฮะเนี่ย เนาะ ไลน์ก็ตึงมีแล้วนี่ ตักแล้วนี่ สายนี่ปลูเข้ามาเนี่ย 264 เนี่ย เป๋นใผตางใดจ๊ะ เจริญปอน เออ ไหว้สา พวกออกรายก๋านแล้วกะ เออ ไอ้จอมยุทธนะ เออ ป้อบุญยงอะ โอ้ ป้อบุญยง บ่าเดี๋ยวนี้ก็ ป้อบุญยงก็เดี๋ยวนี้ก็ออกขึ้นเนี่ยกะ ป้อ เดี๋ยวนี้ก็ออกขึ้นเนี่ยกะ เดี๋ยวนี้นะ ออกรายก๋านอยู่เนี่ยนะ เออ ป้อบุญยงอยู่บ้านนะกะ ป้อบุญยง บุญเรือง เออ ดีกะ ครับ ติ๊ดแล้วก็บ่ออกสักวันอะ เออ เพราะวันนั้นนี่ตุ๊ไปเข้ากรรมตี้วัดหนองเกิดอะ อ๋อ เออ อันไปเข้ากรรมแล้วคืนเวลาเปิ้นตึงสามอย่างเลยกะ แล้วก็ ถ้าว่าวันพูกนี้กั๋นเปิ้นหื้อออกก็จะออกอยู่ เพราะว่าพูกนี้เปิ้นนั้น คือกั๋นถ้าว่าเปิ้นนั้นบ่อันถ่ายทอดเลยนะ หื้อตุ๊ลุงออกก่อน ตุ๊ลุงก็จะออกเอง ครับ อัน แล้วเดี๋ยวนี้ก็ออกอะ เพราะว่ามันออกไป สถานีมันบ่อันออกหลายเตื้อ เพราะมันบางสถานีก็ดังอย่าง ป้อบุญยงก็สบายดีเนาะ ครับ งานก็ใก้มาแค่นั้น เออ นะกะ โอ้ น้องเอิร์ธนี่เป๋นเจ้าภาพอีกกี้กั๋นนะ อุดมนาฏศิลป์กั๋นนะเนาะ ครับ เออ ไปปะกั๋นเน่อ ป้อเน่อ วันตี้ 24 เนาะ ตุ๊ลุงไปวันตี้ 24 เนาะ วันสุดท้ายนั้นพอดีอะ ครับ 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 ยินดีป้อบุญยงเน่อ ครับ สาธุ ไหว้สา ไหว้สา เสียงเปิ้นเหมือนอัน เสียงเหมือนอัน ปี้หนาน จอมยุทธสองแผ่นดินน่ะ ป้อบุญยงนี่ก็เปิ้นเป๋นน้องของครูบา ของท่านพระครูโชติสุวรรณสอน เป๋นนี่เปิ้นก็เป๋นประธานตอดกฐินตี้วัดศาลา แล้วไปทอดตังหลายๆ ตี้ตวยนะ เปิ้นก็โทรเข้ามา เอ้า โหลดเปิดสายเลยเน่อ ต๋อนนี้นะ ศรัทธาญาติโยม โหลดเปิดสายเดียวกั๋นเน่อ 081 021 0264 เอามาทำสายนึ่ง เจริญปอน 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 ติดละ ติดละ เออ ติด ไหว้สาเจ้าตุ๊ลุง เออ แม่พิมพ์ป่าแดด เออ แม่พิมพ์ป่าแดดก้า เจ้า เออ อันฟังคลื่นฝายหินเนาะ เจ้า เจ้า ฟังคลื่นฝายหิน เออ ดีก้า ดีก้า ชัดเจนดี ชัดเจนดีเนาะ เจ้า โอ้ เดี๋ยว บุญฮักษาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ 0899556506 อยู่ตางใดจอกใดแจ่งใดก็โทรกั๋นมาเน่อ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาครับท่าน อ๋อ ป้อลำเซนตัวนี้ ป้อลำเซน ป้อลำเซน ป้อลำ ขอขาหนองโบ เออ แต่กับป้อลำเซนน่ะ วันนั้นเปิ้นก็อ่านข่าวสารมา เอาข่าวนี้ก่อน ได้ยินวันเนี้ยเนาะ เอาวันนี้เนาะ เออ เออ นะ ก๋านออกกำแล้วก็ ตั้งวันนั้นก็มาปะกั๋นวันเนี้ย ปะตังเสียง หนองโบ อยู่ดีแล้วก็ไปติดเนี่ย เออ ไปติดงานแล้วก็ไปติดไปโรงพยาบาล ติดโรงพยาบาลก็ติดงานศพ ติดงานศพแล้วก็ติดเข้าปล่อยบวชปล่อยเป๊ก อ๋อ ติด แล้วเข้ากรรมก็ติดงานศพไปหมด เป๋นอย่างนั้นแหละ งานสังคม งานสังคมเหรอ เออ เป๋นธรรมดา ฟังอยู่นะ เนี่ย ฟังอยู่เนอะ เออ ฟังอยู่เนาะ ครับ เออ ครับ ยินดีป้อลำเน่อ เนาะ ครับ โอ้ เสียงมันก็ดีแหละ เออ ชัดเจนดีเนาะ กิ๋นข้าวใหม่กัน ได้ยินเสียงข้าวใหม่ เออ เสียงดีแหละ ได้กิ๋นข้าวใหม่แล้วก่ะ เออ ยินดีอะ ได้ป้อลำเน่อ ครับ เดี๋ยวเข้ากรรมตี้ไหนวะ นั่นน่ะ เออ อยู่ปริวาสอยู่ ปริวาสอยู่อันเนี้ย เดี๋ยวมอนฤๅษีเนี่ยก่ะ เออ มอนฤๅษี มอนฤๅษีอะ ยินดีป้อลำเซนเน่อ โต อันนี้เปิ้นเยียะนาดู เออ เปิ้นเยียะนายะ เออ เออ เปิ้นไถนาเยียะนาก็ไปเอาข้าวเปิ้นมาเป๋นตั๋ว เออ เปิ้นเยียะนาข้าวสารนะ เยียะนาแต๊นี่ก่ะ โต เปิ้นชอบตานข้าวเฮ้ย ป้อลำเซนกับครอบครัวเปิ้นน่ะ ตานกู้ตุ๋นกู้องค์กู้วัดกู้วาเนี่ย ข้าวสาร ข้าวหุงก็มี ข้าวนึ่งก็มี ข้าวหอมบ่ล่ะ เจริญปอน เออ หลวงลุงแม่ แม่นหยัง เออ ชัดเจนดีเนาะแม่เนาะ ฟังลำปางเนาะ เจ้า บุญญาวาส ชัดเจนดี บุญญาวาส เออ บุญญาวาสเนาะ ชัดเจนดี ยินดีนะแม่เน่อ เจ้า แม่อยู่ตำบลวังเงินเน่อ แม่หยังอะ แม่แก้ว ตำบลวังเงิน เออ วังเงินเนาะ แม่แก้ว ตี้จ้างโทรไปนะก้า เออ เออ วังเงินเนาะ ลำปาง อ่ะ ยินดีแม่หลายๆ เน่อ แม่แก้วเน่อ เจ้า สาธุ สาธุ อ๋อ ลำปางก็ฟังกั๋นหลายอยู่ แม่แก้ว เจริญปอน กราบนมัสการเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่บัวไข่ วงหาร บ้านโฮงหัวจ้าง พระบาท เจ้า โฮงหัวจ้างเนาะ ชัดเจนนี่นะแม่เนาะ เจ้า ชัดเจนเจ้า ฟังบุญญาวาสเจ้า โอ้ วันนั้นบ่ได้ไปตวยสักกำ เป๋นหยัง เป๋นหยัง ฟังเปิ้นถ่ายทอดเน่อ พร้อมไปแล้ว เออ พร้อมไปแล้ว สาธุ สาธุ ยินดีอ่ะเน่อ บุญรักษา เจ้า สาธุ สาธุ เจ้า 0899556506 เวลายังหลายอยู่เน่อลุงเน่อ โทรกั๋นเข้ามา สายมันปกกึนนะวันเนี้ย เพราะว่าเมืองฝางเปิ้นบ่ได้ยิน เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่ซ้อนะ แม่คำปันบุญธรรมอยู่ลำปาง อำเภอปะคาเจ้า เออ แม่คำปันบุญธรรมเนาะ เออ บ่ได้ยินเสียงตุ๊ลุงหลายวันแล้วเนาะ ลำปาง เออ เออ ชัดเจนดีอะแม่ ฟังบุญญาวาสน่ะเนาะ เจ้า ชัดเจนดีเน่อ ฟังบุญญาวาสเจ้า สาธุ สาธุ บุญฮักษานะแม่เน่อ อยู่ดีมีสุข สาธุ อ้าว ขอบคุณตางงาน ท่าน ผอ. ตวยเน่อ ดอกเตอร์จิรศักดิ์ ปัญญำ อาจ๋ารย์แอมเขาเนี่ย เปิ้นลิงก์สัญญาณไปตางลำปาง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่หลวงอะ เจ้า เออ แม่หลวงสายฝนเนาะ ปี้น้อง เจ้า สายฝน เออ ตุ๊ลุงดูผอมไปเนาะ เออ เป๋นหลวงสายฝน เออ ตุ๊ลุงก็ กิ๋นข้าวบ่ลำ เออ กิ๋นข้าวบ่ใค่ลำ เออ น้องผ้าขาว ลองฟังเจ้าละเนาะ เจ้า ฟังเจ้าแล้วเจ้า เออ เดี๋ยว เดี๋ยว ยินดีหลายๆ เด้อ เจ้า โอ้ ข้าพเจ้า เจ้า จะได้ไปจ้วยท่านพระครูเนาะ น้องผ้าขาว เปิ้นจะตั้งธรรมโหลง เตสน์มหาเวสสันดรชาดกเนาะ เดือน 4 แฮม 8 ค่ำ เจริญปอน ข้าพเจ้าเจ้า เออ แม่หยัง ข้าพเจ้าเจ้า โอ้ อันนี้ฟังคืนตางใดเนี่ย แม่บัวผัน วัดพระบาทอุดมเจ้า เออ ดีแล้วก่ะ เจ้า นะ บุญเหล่าขวัญด้วยกั๋น เออ ใช่ค่ะ ตับเต่า เออ ตุ๊ปี เออ ตุ๊ปีเลินก็แม่นเนี่ยกะ เตอก่อ บ่ติดนะกะ ว่ามันซื่อนะแม่นี่อยู่ เปิ้นก็ตลอดนี่กะ ก๋านงานก็ หนาวก็ เออ ก็หนาวเหรอ อันเจ้านี่เย็นหน่อย เออ เมื่อเจ้านี่สิเย็นบ่เนี่ย เจ้าได้ออกมาแล้วตุ๊ลุงอะ เออ เนี่ย เอาท่านพระครูว่าเฮาตัดสินใจ๋บ่ได้เนาะ ใช่ คนอย่างแต่เจ้านี่ได้ยินนะเนาะ เปิ้นถ่ายทอดก็บ่ได้ยินเนาะ แต่ก็ได้ยินอยู่ ตุ๊ลุงก็ไปกล่าวอยู่พวกอะ ตุ๊ลุงก็ไปกล่าวอยู่ปุ้นอะ ตี้งานปุ้นอะ เสียงมันบ่ค่อยเหมือนอยู่ห้องส่งตุ๊ เออ มันเหมือนกั๋นแหละ เพราะว่าเฮาอยู่ห้องสี่เหลี่ยมนี่มันดูต่างหน่อยนะ เจ้า และเสียงมันก็จะดีเหลือกั๋นหน่อยนึ่ง อันนั้นมันถ่ายทอดดูภาคสนามเนาะ มันก็แอบๆ พองอะ เจ้า เออ ค่ะ ว่าจะ ยินดี เจ้า สาธุ อ้าว มาทั้งสายสองสายก็ได้อยู่เด้อ ศรัทธาเด้อ ผู้ก็ ถ้าฟังเด้อ ลำถ่ายทอดสนามเนาะ ภาคสนาม บ่ถึง 9 โมง ว่าเจ้าตุ๊ลุงก็อุบว่าถึง 9 โมงปลายปุ้นเนาะ เตียนเครือข่ายของวัดฝายหินน่ะนะ ตังตุ๊ปีตะวันเขานะ เปิ้นไปตั้งเครื่องถ่าย หันแผวภาพเปิ้นน่ะ ตึงภาพตึงเสียง เอ้า สายสุดท้าย เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษ เอามาตอนเย็น เป็นไข้ครับ เป็นไข้ จับไข้เมื่อวานนี้ อ๋อ ดีก่ะ ดีก่ะ หลวงพ่อกฤษ ไม่ค่อยสบาย เออ หลวงพ่อต้องกินยาก่ะนะ ฉันยาเข้าไป ฉันยา โอ้ อัน 4 เม็ดเนี่ย อาจารย์ แรงนะ เม็ดเล็กอะ เออ เสียงแหบเลยอะ เสียงไม่ป้อยอะ เออ เสียงไม่ป้อยว่ะ เออ เขาว่ามันยังไม่ไป มันป้วนเปี้ยนอยู่กับเราเนี่ย เออ นั่นน่ะ นั่นน่ะ ระวังหน่อยนะ เพราะว่ามันมา มันชอบยามหนาวอะ แมงอันเนี้ย มันชอบเย็นนะอาจารย์ เออ มันชอบเย็นน่ะ มัน แต่ละ หมอก็บอกให้ระมัดระวัง ครับ เออ ก็ขอให้หลวงพ่อหายวันหายคืนเนอะ นะ ครับ ให้ปันหอมปันหาย เออ เปิ้นฮู้เลยไง ปันหอมปันหาย ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุง เออ แม่หยัง ตุ๊ลุง ได้ออกไปติดแล้วเนาะ ตุ๊ลุงเนาะ เออ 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 อัน มันเพราะว่าเปิ้นคืนเวลาเปิ้นน่ะ ไปเข้ากรรมน่ะกะ เจ้า นี่แม่พิสมัยนางแลเจ้า โอ้ ปี้น้องนางแล พิสมัยเนาะ เจ้า นางแล ตุ๊ลุงก็เข้าอัน จำได้เปิ้นนะเนาะ เออ อันนี่กะ มอนฤๅษีเนี่ย รุ่นนี้แป๊มจะไกลแล้ว เปิ้นนั้นเปิ้นมา นั่นขอก็ไปเอว แม่มได้ไปสักกำนะ อ๋อ ปี้หยัง ปี้หยัง อ๋อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ อ๋อ เจริญปอน เจริญปอน แถมสายสุดท้าย แต่ เอ้า เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ ปี้น้องไชยปราการ แม่สีทอนมาปิดท้าย ปิดท้ายแล้วกะ เออ มันเป๋นหยังอะ มันเวลาก็หลายอยู่ หนองบัว ไชยปราการ อ้าว ก็วิทยุก็บ่ดังแน่ เฮ้ย ดังแล้วนะ ดังแล้วนะ อันแม่บัวผันน่ะ เปิ้นอยู่ถ้ำตับๆ บอกว่าดังแล้วอี้นะ ดังแล้ว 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 เฮ้ย ดัง อัน เฮ้ย ดังแล้วมันก็ดีกะ ดังแล้วก็ได้ยินอะ ดังแล้วก็ใก้จะจบแล้วเนี่ย เออ ไปเป๋นหยังก่อน ผู้ก็ฟังต่อมันกะเนาะ จ้า ยินดีเน่อ บุญฮักษาเจ้า สาธุ สาธุเน่อ เจ้า อ่ะ ขอโทนสายก่อนเน่อ นะ โอ้ หลายเหมือนกั๋นเน่อ 18 สายอะ ตึงเก่าตึงใหม่นะ แม่อุ้ยอิน แม่สาบสะเมิง แน่ สายแรกอะ แม่บุญธิลา หนองยาง จากลำปางเน่อ นะ โอ้ เดี๋ยวก่อนอื่นนะ ขอขอบคุณแม่เพลิน แม่ครูเพลินทิพย์ ทิพย์พฤกษ์ตวยเน่อ เปิ้นถวายปัจจัยมา 200 บาท เป๋นค่าพาหนะตุ๊ลุงนี่หว่านะ ขอบคุณหลายๆ แม่น้อยท่าโทก ลำปางนะ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่บัวจันทร์ บ้านหลงนี่นะ แม่ทะ ลำปางดู แม่ทะ ลำปางก็ได้ยินนะ แม่สมบูรณ์ ไร่ศิลา บ้านไร่ศิลาทอง ลำปาง วันนั้นเจอเน่อ พุทธอนุสรณ์สถานสี่ครูบาป่าแพงเน่อนี่นะ อุ้ยหนานก็อายุ 90 ปลายแล้วนะ มาโทรเป๋นก๋ำลังใจ๋ตุ๊ลูกตุ๊หลาน ขอบคุณอุ้ยหนานเน่อ ป้อบุญยงบุญเรืองเน่อ ป้อบุญยงบุญเรืองนี่เปิ้นอยู่บ้านศาลาเน่อ บ้านศาลาก็ปู๊นน่ะ ตำบลน้ำแพร่ อำเภอหางดงนะ ก็โทรมาเป๋นก๋ำลังใจ๋ แม่พิมพ์บ้านป่าแดดนะ กลางเวียงเจียงใหม่ ตอนใจ๋ ป้อลามเซนเน่อ ป้อลามเซนหนองโบนี่ เปิ้นเยียะไฮ่เยียะนาเนี่ย เปิ้นตานข้าวสารดีนะ เปิ้นเยียะนาผา แม่แก้ว วังเงินจากลำปาง ฟังจาก มจร ลำปางเน่อ แม่บัวไข โทกหัวช้าง จากลำปางเหมือนกั๋น แม่คำปัน บุญธรรมจากลำปางเน่อ แม่หลวงสายฝน จันทร์กุณะ หนองผาขาวเน่อ นะ แม่บัวผัน บันธรรม ตับเตา ชัยปราการเน่อ หลวงพ่อกฤษ พุทธอุทยานปางโมกข์เชียงดาว หลวงพ่อให้หายไวๆ เน่อ โยมแม่พิสมัย นางแล ลำปาง แล้วก็แม่ศรีทร หนองบัว ชัยปราการ ได้ 18 สายโยมนะ ตุ๊ลุงก็ขออนุโมทนาขอบคุณเน่อ ตี้โทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋กับตุ๊ลุงโตย ฟังกั๋นหลายตี้หลายตางเนาะ ตุ๊ลุงขอนำรายการจากลาศรัทธาไปก่อนเน่อ ปะกั๋นใหม่วันพูกนะ ตอนเจ๊าปู๊น ปะกั๋นตี้ภาคสนามปู๊นนะ เข้าปริวาสเนาะ แต่ถ้าว่าเปิ้นหื้อออกตอนเจ๊าก็ได้ออกอยู่ ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย กิ๋นข้าวลำกิ๋นน้ำลุงเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ๋อ อะไรนะ ก่อนลูกกำไม่ครบ แล้วไม่คิดว่าอาจารย์กำไม่ครบเหรอ เออ แซวเล่นนะ แจกเถอะ นิมนต์ครับ อนุโมทนาสาธุด้วยบุญกุศลของท่านด้วยนะ แซวกันเล่นนะ เออ ถ้า